จารย์อยู่เขตค่าย เอาใจใส่อย่างสมปอง ท่านพระอาจารย์พิมพาน้อยเสียงทอง มาอ่อยเสียงเรียงบัน พระอาจารย์ครูบาแก้วเสียงสวรรค์ส่ำบรรยายธรรมอลัมคา อาตมาเจ้าหัวลานจารย์อนันต์มีปัญญาบ่แก่กล้ามาเสริมสอนประยุกต์นำ แส่พระธรรมบทเกี้ยงมาเทศน์เสียงกวกโพธาละ ร่มโพธิ์ทองสองฝั่งโขงเร่งจี้แถลงเรื่องนางนิทาน ณ วโรโอกาสนี้ขอนิมนต์พระเดชพระคุณท่านอาจารย์ใหญ่ แห่งสำนักเทศน์เสียงร่มโพธิ์ทองสองฝั่งโขง ดำเนินหน้าที่ของยายทองมาสืบต่อไป อาจารย์ใหญ่เอ๋ย ออกมาเผยกาบสร้อยขายาย่อยซ่อนลูกโอ ให้ไทบ้านเขียวไพวันของเฮาได้ลุกอยู่ ถ้าเลยเข้าใส่นิทานนิมนต์พระน้อย อันชีวิตคนเราก็เท่านี้ จนหรือมีคนเราก็เท่านั้น วาสนาคนเราไม่เท่ากัน อันความตายเท่านั้นที่เท่าเทียม ผู้ฟังเอ๋ย เรื่องนี้เกิดอยู่เขตกำเขตถิ่นดินอีสาน พวกคนพาลนั้นมีหลาย บรรยายไปบ่เบิดท่า คนดีมีเสมอหน้า ปะปนกันกับคนชั่ว บ่แม่นตั๋วหลอกต้มหรือเดาด้นแต่อย่างใด เรื่องบุญแก่ผู้ทำ กรรมแก่ผู้สร้างนี่ละได้ ให้เคี่ยวเข็ญเห็นประจักษ์ ผู้ใจหนักไปทางหลงดอกทรัพย์สินดอกของเก เลยเกเรหลงบ้าลืมธรรมาพุทโธสั่ง เลยสร้างบาปปาปังหวังแต่เพียงอยากได้ สังเป็นอ้ายละนายต่าง บัดนี้น้อขอกล่าวอ้างตามเข้าเรื่องดอกมันมี เฒ่าทองมียายทองมา ผู้ลูกดกเอาเหลือหาย พี่น้องเอ้ย เพิ่นว่ามีลูกหลายจนเกินบ้านเขา มีสามโตมีสี่ แม่ใหญ่หนูค่ายแม่ใหญ่ฉายเอ้ย เฒ่าทองมีผัดแดงบ้า 11 ยัง ยังอยู่ยัง เกือบเป็นแกบดอกสั่งมั่ง เป็นสังกรโลภเติบกาย เกือบเป็นไว้ดอกขี้ว่าย้อนเจ็บหลายบัดย่ำคอด ปากเฒ่านี้นะว่าเศร้าอยู่ตลอดตั้งแต่สองดอกสามสี่ แม่ใหญ่เอ้ย จวบจนฮอดบัดนี้ได้สามเท้ากับแปดนาง ข่อยนี่อุกพ่อปานฟ้าสิแตกม้างได้ขาดแรงนอตรงกลาง หาหยังนอบ่เคยมีใส่พุงดอกเต็มท้อง นี่ตินอ แม่ใหญ่ฉายแม่ใหญ่หนูค่าย เพิ่นว่ามีลูกหลายมันเหนียวหน่อง เลยบ่มีคือบ้านเพิ่น อุกหัวใจเหลือเกิน บ่มีคำสิปากเว้า มันอุกเอาหยอกอยู่ในพ่อใหญ่แม่ใหญ่บ้านเขียวไพวัน ตำบลอุ้มเมา จังหวัดร้อยเกิน คันแม่นข่อยแลกผัวได้แม่ใหญ่ตั้งแต่ก่อนนะ โอ้ย ข่อยบ่เอาแม่มันหอดพ่อหาบดอกแม่ใหญ่ ข่อยเอาแม่มาเครื่องตาก็พอละ มาสาวทองมาสาวหล่า คุ้มหน้าโรงเรียนบ้านอุ้มเมาพะนะ บ้านนั้นไผอันกิน บ้านขี้เหล็กเขียวไพวัน อ้ายสิพาไปมั่ง อ้ายสิพาไปมีปะ เดี๋ยวนี้จักผัวเมียที่แม่ใหญ่บ้านเฮาเราสิมีขึ้น มีขึ้นเบิ่ง ข่อยอยากอายแม่ครัว แม่ใหญ่ แม่ครัวล่ะมีแต่ผู้เป็นตารวย เป็นตารวย ผู้ขาละทุกข์ โอ๊ย เว้ามาละเซ็งผัว คือสิปาผัวไปหาเอาใหม่ ยังมื้อแลงสิบ่หึง แน่ เจ้าจะมาเว้าข่อยเด้อ เจ้าจะมาซี้โพกให้กะลอกเด้อแม่ครัวเด้อ มานั่งอยู่ตาหน้าข่อยแบกข่อยได้สิจกตาเจ้าจักบาดแน่ เป็นแต่ปล่อยให้ผัวดีแต่เจ้าเนี่ย ตายโลด มันชั่วหลาย มันฟ้าวหลาย โอ้ย แม่ใหญ่ เว้ากับแม่ครัวบ่ลงเป็นดอก สู้เถียงบ่สู้ดอก แม่ยิงแม่ย่าง แม่กระถางก้นหัว แม่ใส่คุ้มผัว แม่ขนขั้วลงลาง แม่ย่างตีนเหาะ แม่สะพ้อจับสอด แม่กะมอดจอเฮียน แม่ครัวบ้านอุ้มเหมานี่ล่ะ จุ่มมีหยัง ก็จุ่มให้แม่ครัวกินตำบักหุ่งบ่มีผัก คือได้ยินว่าทุกข์ยากไร้อีหยังเฒ่าเอ้ย ทุกข์ยากย้อนมีลูกหลายคน ย้อนสิพาข่อยหั่งข่อยมี แล้วเขาว่าสิจับเจ้าแลกคุกอยู่ คันเครียดว่าข่อยพาทุกข์พายาก เจ้าเก็บเสื้อผ้าแล่นหนีตามข่อยมาหยัง ข่อยบ่ได้แต่งเจ้าจักบาท แน่ๆๆๆ โอ้ย ข่อยว่าสิบ่ให้แม่ใหญ่ค่ายกับแม่ใหญ่ฉายฮู้จักว่าข่อยแล่นนำเจ้าอยู่ต่อห้าซะแล้วนั่นก็สามะ บ่ได้อยากได้พอดี เจ้าก็แล่นหนีนำก้นข่อยมา ข่อยจำเป็นได้เอาเฒ่าเอ้ย คันบ่ไปเที่ยวงาน คันเจ้าบ่เห็นขาแหล่ข่อยจ้าง เจ้าบ่ได้ข่อยดอกเฒ่าห้า เจ้าจะมาเว้าหลาย คันเจ้าบ่แหล่จังซี่จ้างข่อยก็บ่เอาเจ้าดอก ย้อนว่าบ้านขี้เหล็กมันบ่มีแหล่คือจังเจ้านี่ เราก็เลยปลงใจเอากับเจ้า หลายโพด บ่อึดบ่อยาก เฒ่าทายกแห่งแหล่ครับ บ่แหล่ก็บ่คือเจ้าดอก เจ้านี่มันแหล่แบบนี้ล่ะ แหล่ข่อยมัก ปะซะ ปะข่อย บ่ เอาเฒ่าทายกซะ ก็จะเอาเงินมา 10 ล้านก็สิปะอยู่ นี่ต้องหัวล้านนี่ล่ะ เอาบ่ หัวล้านบ่เอา เฮ้ย จ้าเอ้ย แล้วการแล้วงานเบิดแล้ว จ้า อ้อยก็ขายเรียบร้อย มันก็ปลูกเรียบร้อย ว่าอยากไปค้าขายหงายมือ เสร็จแล้วเนี่ย เอาแล้วแต่เจ้าเป็น ถ้าเจ้าตายคือพ่อใหญ่ประยุนก็บ่เอา ก็ย้านผีหลอก เห็นบ่ ค้าขายหยังล่ะเฮ้อ ฮะ อ้าว ตั้งแต่กี้ตั้งแต่ก่อนเจ้าก็เป็นนายฮ้อยบ่แม่นบ่พ่อสู เอา แล้ว เอาอาชีพเก่านั่นล่ะ สมมุติสมัญญาบ่บอกว่าข้อยเป็นนายฮ้อย ข้อยก็จักสิไปขาย เออ ข้อยสมมุติสมัญญาให้เจ้าก็ได้เฒ่า เจ้าเป็นนายฮ้อยเด้อเฒ่าเด้อ กะจั่งซั่นตั๊ว 10 ปีล้ำ 20 ปีล้ำ เจ้าก็บ่ให้ลาวสมมุติสมัญญาคือเก่า เห็นบ่ เจ้าเฒ่า เจ้าจะเบิ่งเด้อ ช่วงแรกๆ ลาวสิเทศน์อยู่ดีๆ อยู่ แต่ว่าคันเป็นมื้อนี้ยกเก้ายกสิบ ถืกเขาน็อกปลายคางเลยเฒ่า จะเบิ่งเด้อ เออ ลาวหากสิค่อยเป็นไปดอก โอ๊ย เทศน์มา 10 ปี เทศน์มา 10 ปีแล้ว เจ้าว่าสิกระดูกเขา เจ้าว่าสิตายเทิงธรรมะแล้ว เอ้า ก็พุ้นตั๊ว บัดสุดท้ายพุ้นตั๊วยังเทศน์เป็น พุ้นน่ะ บัดอยู่ในธาตุพุ้นน่ะ แม่ โอ้ย ก็พอดีล่ะ ข้อยกับเจ้าเทศน์เฉลิมฉลองลาวพอดีล่ะ เจ้าว่าให้ลาวหลายๆ ลาวเป็นทั้งพระครู เป็นทั้งมหา ลาวสิเครียดมื้อ ลาวบ่ให้เจ้าไปนำเด้มื้อแลงเนี่ย ติ ลาวเป็นผู้รับงานเด้มื้อแลงอะ โอ้ย ขอโทษเด้อซั่นน่ะ บาดสะเทือนเหรียญเนาะ ไปนำแน่ ขายตายหงายไว้ต่อพระครู ว้าย ว่าขอตื่นมาหากลัวบักแหล่ โอ้ย ข้อยเป็นหยังก่อ เป็นนายฮ้อย เป็นนายฮ้อย เขายิงพยอมสองนาทีต่อห้า โอ้ย เป็นนายฮ้อยก็สิไปหาค้างัวค้าควายซั่นแล้ว แล้วเวียกเวียกงานหลักก็ได้ ติ ถ้าว่างัวสามารถถืกแท้วะ ก็ซั่นก็ไปฆ่าใส่เกาเขียว คือจั่งแม่อีหนูไข่โลด อุ้ย นั่นแหละแฮงได้ถืกคัก ก็มาถืกใจแม่ครัวผู้นี้แท้นะ ผู้น้อยๆ 108 โลแม่เอ้ย ลาวซื่อว่าหยังคือแม่ไข่ ถืกใจก็ขอไปบวชเป็นชีนำโลด ผัวก็บ่มีแล้ว แม่ยายเจ้สะอาด ผัวเจ้าตายไป ก็ยังว่าตายมับหมาแล้ว ยังว่านั่น โอ้ย จะว่ามับหมา ตัวมันก็ยังลาวขี้ร้ายโพด จ้า ว่าจั่งใด๋เกาะ งัวถืกโพด ฉันสิไปซื้อนำเพิ่นมาขาย ข้อยก็ย้านหลุบทุนเฒ่าเอ้ย เออ ข้อยละว่า อยากเอางัวของเฮานี่เปลี่ยนคอก ให้มันไปอยู่คอกอื่นซะจักสามสี่ห้าแม่ซั่นติ ข้อยว่า จะเอาต่อสามสี่ห้าแม่ ข้อยให้เจ็ดแม่เลย ให้มาเจ็ดแม่มันก็เบิดคอกพอดีเท่า โอ้ย มันยังอยู่สามตัวอยู่ เฮ้ย ยังอยู่อีเฒ่าอีนางมันอยู่สามตัวอยู่ จงไว้สามตัวก็พอละ พอก็ได้เล่นสงกรานต์ ยามสิเป็นเอ็นอุ่นสิเฮ็ดจั่งใด สิแล่นไปยืมผู้ใด เออ ก็พอละ ยืมพี่ก็เป็นหนี้พี่ เออ ยืมน้องก็เป็นหนี้น้อง ตั๊วเขาให้ยืมยังไคอยู่ตั๊ว คันบ่อยากเป็นหนี้ไปยืมแม่ยายหนูไข่ ยืมแล้วซ้ำขอได้ บ่ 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 แม่ยายหนูไข่ลาวปากบ่ได้ดอก ลาวไอบ่อีเป็นดอกเฒ่า ใส่แม่ยายหนูไข่ ใส่ล่ะ เจ้าภาพงานบุญเด้ นั่งยิ้มแขวแผ่แว่อยู่บุญเด้ เปิ้นเวิ้นอยู่บุญเด้ ข้อยบ่กล้ายืมลาวดอก เป็นหยัง เอ้ย แต่มื้อนี้เจ้าคิดว่าข้อยสิได้ จงไว้ซะ เฒ่า เจ้ามื้อนี้เจ้าว่าข้อยคิดว่าสิได้อันค่าบักแตงกับค่าบักอันนั้นฟักกับค่าบักอันหัวมันแก้วคืนบ่บุ เอามาขายติ บ่ ลาวบอกข้อยซื้อมาฝากลาว ฟังแต่ว่าซื้อฝากเนาะ บ่ได้ว่าซื้อมา โอ้ ฝากนี่คือทำบุญเลยเนาะเฒ่าเนาะ แม่น เอ้า ทำบุญกับทำบุญตั๊ว ข้อยลาวใจจน ข้อยก็ใจใหญ่คือกันล่ะวะ ข้อยบ่ย้านคือกันล่ะ เออ อย่าสิไปอยากได้นำลาวเถาะแม่ใหญ่หนูไข่ อุ๊ย แต่สินไหมข้อยก็เอามาต้อนลาวเด้อ แม่เจ้าของ อย่าลืมไปใส่ให้เด้อล่ะ คันบ่ใส่บาปเด้อ ว่า บ่มีหยังดอก แน่ ค้านเว้าแล้ว เอาว่ามาโลดจั่งซั่น เว้าบ่ทันเมีย ถ้าแม่นเว้าเก่งแม่มันก็บ่เมียนี่ก็ได้ ตกลงซัวมือด่านี่ สิเว้ายามใดก็สวบเอา สวบเอา เฮาเราบ่ได้เว้าจักเทื่อฮอดสาม โอ้ย รอบ จะเห็นข้อยคือเป็นหมาเลย ต่อหาไอ้สวบ บ่คันจะสิได้เมียหมาตั๊ว บ่เว้าแม่มัน เอาเว้าแน่อีบ่ บ่ แน่เฒ่า ไปหาค้างัวค้าควาย คันจั่งซั่นเอาจั่งซี้ เอาจั่งใด คันจั่งเจ้าบ่เว้า ข้อยสิเว้าก็ได้ เออ เว้าอีหยัง ปกติเจ้านี่ไปค้าไปขายหงายมือ ข้อยบ่เคยสู่ขวัญผูกคอต่อแขน มามื้อนี้ข้อยละอยากผูกคอต่อแขนสู่ขวัญน้อยให้เจ้าแม่เฒ่า โอ้ย มาสร้างว่าแท้ ให้เป็น น้ำสิบ่ท่วมบ้านขี้เหล็กซะติ ว้าย ให้มันได้เพิ่นได้ท่วม ให้ได้เพิ่นได้ถือเฮ็ดนาถือต้องตำดูๆ แน่ อยู่บ่ย่าน สิมาขนาดสู่ขวัญมัน โอ้ย ไปตั้ง 30 40 ปีบ่เคยสู่ขวัญ สิมาคือได้คือดีสู่มื้อเดียว แม่นบ่ล่ะ มันแม่นบ่ล่ะ เอา หัวใจคนมันอยู่ที่หู หัวใจเทวดาก็อยู่ที่หูเหมือนกัน ถ้า แม่นบ่ ถ้าเทวดา ถ้าพระอินทร์พระพรหมได้มาซื่นชมหันเฮา อุ้ย ถ้าเจ้าไปเฮ็ดบ่พอได้ก็ได้ บ่พอรวยก็รวย มันก็บ่ถึงเฒ่า มันเป็นคำอวยพรเด้ มันอยู่นำปากอยู่เด้อเฒ่า โอ้ ปากดีเป็นศรี คือ ปากดีเป็นศรีแก่ชาติ ปากสลาดพาชาติเจริญ เขายังว่านั่นเด้ เอาจั่งซั่น สู้ก็สู้เฒ่าเอ้ย หมอสูตร หมอสูตรหมอขวัญไปเอาไสแล้ว ข้อยบ่เอาดอกมัวละ ฐานะเทศน์มื้อเช้าคือจั่งคนป่วยโพด บ่ได้กินข้าวมันดีแล้ว ยังมีผู้เฒ่ามาอาราธนาเทศน์ให้อยู่นั่น มันบุญหัวแล้ว ก็เพราะว่าอยู่แล้ว ข้อยสิเอาข้อยนี่ล่ะสู้ เอา ซ่างเว้าแท้ ผัวสู้ให้เมีย บ่ไปหาหมอสูติหมอขวัญ เออ เพิ่นคากินหัวมันแก้วอยู่ เออ เอา คันบ่หากะ เดี๋ยวให้ข่อยโทรหาหมู่หาพวกนัดวันกันก่อนเด้อเฒ่าเด้อ จั่งสู่เด้อเฒ่าเด้อ แล้วบัดนี้ ยามเฝ้างอยดอกเงาง่วงละ ชนทั้งปวงให้ฟังก่อน แม่ใหญ่เอ๋ย ละไผฟังเทศน์นั่งอยู่โน้น สิได้เกิดเป็นนกเขาโบราณ เฒ่าเพิ่นว่ามังเอง ละไผฟังเทศน์นั่งก้มหน้า สิได้เกิดเป็นบักหอย ถ้าคุยกันยามฟังธรรม สิได้เกิดเป็นนกหมู่สาริกาเยี่ยง กะได้แต่เถียงกันแหวก เทิงโกโก้ เทิงโกไห้อยู่กลางลาว ละแม่หนูข่ายเอ๋ย ถ้าไผฟังเทศน์นั่งเก้าอี้ นั่งตั้งเกะ นั่งกินหัวมันแก้ว นั่งเขียนบัญชี นั่งเล่นโทรศัพท์ นั่งตีฆ้อง สิได้เกิดเป็นขี้เกียมกับแก่ดอกแม่เอ้ย ละเชิญศรัทธาทุกท่วนนา ถ้าอยากให้ฟังดี ละเชิญเจ้าจกเอาใบแดงๆ เขียวๆ เหรียญ 10 เหรียญ 5 อย่าลืมเติมเน้นน้อยนำเด้อ ละเมื่อยแขนขาลุกขึ้นฟ้อน ไปนำกันให้ทุกท่าเด้อโยมเด้อ เพื่อกำจัดโรคา บรรเทาทุกข์ผู้เดือดร้อน มาฟังเทศน์ดอกใส่กันเด้อ ละในตอนนี้ อัศจรรย์กระไทยโอ นายข้าวสารอยู่ในโอ สิยอคอขึ้นตอดไก่ ละไม้ไผ่อยู่กอ สิยอคอขึ้นใส่สร้าง ดอกป่าย่างอยู่อิงขยาน เต้นตะขบแมว นกแก่นแว่นเจิดใส่แอว แล้วเสริมยุ่มตังบาน ละไปเด้อน้อ สิสงสาร ปล่อยแล้วออกจากแก้ว ละแนวว่าเขาหวังได้ หวังกินเอ้ย จังห่างบ่วงเขา หวังซึ่งจังเฮ็ดบ่วง เอามาหลอกดอกแซวลง ละยายทองมา พออยากพูดกลับไปตอนเป็นสาว สิบ่เอามันเลยแฟน คันทุกข์ทนจนป่านนี้ ละว่าแม่นดีไทบ้าน เขาเอากันอยู่แตกตื่น ละทางกลุ่มเหนือ แตกวุ่นวุ่นทางกลุ่มใต้ก็บ่เบาเนอะ ละเอาคือเพิ่นเบา บ่แม่นว่าสิเอาเลย ไผบ่เคยอยากคิดลองสิถูก เพิ่นจนตัวม้วย ละถูกคนซวยเจ้าสิแย่ เอาบ่เป็นสิแม่นเนา อย่าคิดว่าแต่สิเอา เอาพวกผิดโหแล้วติ ชีวิตนี้บ่เจริญ ว่าแล้วจึงเรียกเอิ้นลูกสาวใหญ่คนที่สาม กะเจ้าผู้โสภางามมาแต่งเตรียมเบาถุงเป้ อันใดเด้ที่สิให้เตรียมไว้เฮ็ดให้พ่อลืมบ่ได้เลยเนาะ บังปลาแดกและเกลือนั้นให้เตรียมไว้อย่าใส่ถุง ละเฒ่าทองมีเอ๋ย ไปแล้วเฝ้าเต้าโค้งกลับคืนถิ่นดินอีสาน กะอย่าสะไปโน่นนั้นผู้อยู่หลังสิไม่เกิด ห่วงคุณเธอผู้ไปค้าขายงัวควายนำบ้านเพิ่น ทุกข์ขอบอยากได้เงินมาจุนเจือใจใส่ ยามเจ็บไข้ได้ใส่ยา สิให้รวยกะบ่รวยดอกนา คือบ้านเดินเมืองไกลเขาไปขึ้นมา ดอกมั่งมีดอกดีได้ ละแสนเหลือใจละทั้งคอย ยายต้องมาได้นั่งจม โทพระอินทร์ด่าพระพรหมผู้ปันแหนผู้เกี่ยว คือบ่เหี่ยว ใส่ผู้มีดอกเด้หนอ ละสร้างหยังเด้ ชาติก่อนกี่จังได้ทุกข์ต้องระกำจำต้องมาเอง ทุกข์จนบ่มีแล้ว ลองหัวใจแล้ว เหลือใจหลาย เหลือใจแท้ เหลือใจหลายโพดข้อยนาย นายเสียงสตาสร้างเป็นอ้าย แม่นหาได้กะบ่มี ได้แต่เพียงใช้หนี้ บ่มีเรื่องเกินนี้ไป มาอุกใจเด้หนอ มานายเสียงเจ้าของเด้ นายหลายเด้ เบิดคำเว้าย้อนสตาของเฮา บ่คือบ้านของเพิ่นนี่ ทุกข์คักคัก ทุกข์คักคัก ทุกข์คัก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  ทุกข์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 คักคัก คัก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  ทุกข์ ทุกข์อีหลี เฮ็ดจั่งใดล่ะพี่น้อง มีหกองค์แม่ใหญ่ เทศน์อยู่เทิงธรรมาสน์สาม นั่งอยู่ใต้ธรรมาสน์สาม คันแม่นแบงค์ซาวหกใบจั่งสิคู่กัน คันบ่คู่กันใส่บาตรบ่ครบ เพิ่นว่าเกิดชาติหน้ามันสิของโตนครั้งเดียว ผู้ใดอยากโตนก็บ่ต้องใส่หมด และในตอนนี้ว่าแล้วตั้งนะโมจะเป่าไฟ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สี สี มื้อนี้เป็นมื้อสันวันดี สีอมุตตโศก โศกไม้นี่ละเป็นโศกไม้จันทน์ ขันไม้นี่ละเป็นขันไม้แก้ว พอแต่ตกแต่งแล้วก็ย่อมา ย่อมา ฮ้ายขวดหนี ฮ้ายขวดหนี ดีขวดเข้า ดีขวดเข้า ขวัญเจ้าไปอยู่ไสหามาสา มื้อนี้วันนี้ ขวัญอยู่ไฮ่อยู่นาให้มาสา มื้อนี้วันนี้ ขวัญอยู่ป่าสวนมอนให้มาสา มื้อนี้วันนี้ ขวัญเจ้าไปเกี่ยวข้าวดอกให้มาสา มื้อนี้วันนี้ เอิ้นซอยเอา เอิ้นเอาขวัญซอยข่อยเด้อ เด้อแม่ใหญ่ ผู้ใดเอิ้นแฮงสิถืกสามโต ผู้ใดเอิ้นข่อยสิเป็นหนี้หลายกว่าเก่า ว่ามาเด้อขวัญเอ้ย มาเด้อขวัญเอ้ย ขวัญแม่ครัวผัวผู้ใดตายก็มาเด้อ ขอเงินเลย 5 บาท 5 บาท บ่กล้าค้านติ นั่งตายอยู่หั่นละ นั่งเฝ้าห้องน้ำ ไว้แต่เก็บเงินค่าห้องน้ำติ 3 บาทนั่นน่ะ และในตอนนี้ ขวัญเจ้าไปอยู่กำให้มาสา มื้อนี้วันนี้ ว่ามาเด้อขวัญเอ้ย โอ้ยนะ และในตอนนี้ละยายทองมาเหลียวแลดูพวกพ่อค้า พ่อค้าตอนสัตว์สิ่งงัวควาย ผูกใส่เกวียนแล้วเดินเลาะย่างลงทางใดปูน และขอให้บุญหนุนเกื้อ และนำสู่ได้อยู่สูง และให้สำเร็จตามประสงค์ เจตจำนงทุกทุกอัน บุญให้คำดอกซอยสู้ เท่ากับมีเอ้ย ไปแล้วให้บุญส่งอยู่ ลุลาภสิ่งพึงประสงค์ เจตจำนงตนาหมายสิ่งใดขอให้ได้ อย่ามีไผมาเกี่ยวข้อง ลมบองบองให้พัดพาน ขอให้มีแต่ความสุขความสำราญ ดังประสงค์เด้อเจ้าของตอง ให้ละอางมี น้อง ว่าสูดูทางนี้หน่อยสิจ๊ะที่รักของน้อง ยกมือ ยกมือขึ้นบายบาย อย่ายกขึ้นหลาย อ้ายเหม็นขี้เต่า เต่า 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 เงอย โชคดีแล้วพ่อสูเด้อ ให้ไปค้า ให้ไปขาย ให้ไปค้ำ ให้ไปคูณ ให้ลาภ ให้รวยมา รักนะ จุ๊บจุ๊บ เด็กโง่ มาเนละเมื่อในเบยเบิกฟ้า เวียนวน ได้หัวละฮอนอยู่คือ มันกำลังจัดเตรียม มันกำลังจัดเตรียมของฝากให้ยาย ลิงดูกำเหีย คือเด้ กลาง สมยามันเป็นแม่ค้าอยู่ บ่ตกหยาดย้อย ดินเลยแห้งกะไง มีแปรงสีฟัน แล้วก็มีไม้ขีด เสียงฟ้า 20 บาท ลำโพงอยู่กำไฟแก่เสียละสองผัวเมีย นอนคุยกันนำคะเนิน ชื่อแม่หยังนี่ แต่นำ ชื่อยายหยัง นี่ละแซ่ละกิมจิตั้งแต่นอนรอท่า ฝนบ่ตกลงมา น้ำกะแล้งเพราะปานแซง บางพ่องตุก บางพ่องแล้งเพราะปานฟ้าละบ่ต่อกัน รีบทำนะ ไม่ทันไม่ออกเด้อ อ้าว ณ โอกาสบัดนี้ ชื่อแม่หยังนี่ ชื่อแม่หยัง ชื่อแม่หยัง เทศนาเสียงละก่อน สมทรง เรื่องยังให้เศร้าวาง ส่วงประเดี๋ยวเดียวคู่ ยังหูมาตั้งพี่ ฟังกระวีสิสิเหตุละ เหตุเป็นแหลสู่ฟัง พอในหายโศกง่วง เป็นกำลังใจ บ่ค้างของป้องกันใจ เดี๋ยวนี้ทุกเขตกายละ ชื่อแม่หยังนี่ ชื่อแม่หยัง เขตแดนดินละ หัว ชื่อแม่หยัง กำลังยิงสะก่อน โลกวิไลสมัยย้อน เดี๋ยวนี้น้องของไทยเฮากำลังเฟือง ชื่อแม่หยังนี่ ความเจริญกำลังเดิน บ่แม่นฉันนี่เว้าเป็นแล้ว ทุกสิ่งอย่างซุมื้อนี้กำลังได้พัฒนา ชื่อแม่หยังนี่ ชื่อแม่หยัง ให้ซ้อม แม่สาย เอาโลด แม่ลี่ ต่อหน้าละจักบ้านนอก หรือในเมืองเพียงกันไปเสมอ มั่มขันเป้าดงดอนดาว มันผิดแต่เก่าบางกี มันไกล ชื่อแม่หยังนี่ ชื่อแม่หยัง คนละด้านเบา สมร สมัยแต่โบราณ บางสมัยซุมื้อนี้ ใส่ให้แน่เด้อ ใส่ให้แน่ ให้เด็กน้อยได้บุญนำแน่ ทางขี้ดินนั้นดอกนา สันหา แม่หยังนี่ แม่หยัง ชื่อแม่หยัง เก้า พ่อกับแม่ตายหมดแล้ว ครับ ชื่อแม่หยังนี่ แม่เคนค่ะ เคนน้อยเคนใหญ่ เด้เฮ เอาแล้ว เอามานี่ ยืนเอาโลดโยมแม่ มันจัง เร็วๆ ด้วย ไม่ทัน บ่ปวดขา จัง ลุกขึ้นเลย บ่ปวด ลุกขึ้นเลย หัวเข่า บ่เป็นหยังดอก แม่หยังนี่ โทษดอก แม่มาเลยจ้า แม่มา แม่นั่ง พวกผู้ข้าก็นั่งสูงกว่าพวกโยมแม่อยู่ดอก เอายืนเอาซะ เร็วๆ ด้วยนะ ไม่ทันยายนะ มันจังไปง่ายมากสะดวกเด้อโยมแม่เด้อ อันนี้ชื่อแม่หยังนี่ แม่คำคุณ แม่คำคุณ นี่เด้ แม่ ฮะ สาวิตรี แม่ขาย แม่หยัง แม่หยังนี่ เจ้าภาพ ปางทิพย์ แม่ออกบ้านขี้เหล็กไพวันเอ้ย มีงานนี้ให้ด้วย เทศน์กับพวงข้อสิแหง เหลียวเบิ่งกะ แม่หยังนี่ แดงคือบ่ แม่จัน แน่นอนทั้ง แม่จัน โอ้เบอร์ดี เข็มลอยกะบ่เห็น มื้อนี้ได้ซื้อหยัง บ้านขี้เหล็ก แม่หยัง ไพวัน แม่สุธี โอ้ย ข้อบ่ลองปานใด แม่หยังนี่ มันบ่ถือเข็มลอย นี่เดี๋ยวมื้อนี้เดี๋ยวใช้ อันนี้คาราบาวแดง นี่กระทิงแดง คือสิลองคักกว่านี้อยู่หรอก เออ นั่นแหละ ชุดนั้นไม่ได้เสียบักกะแลงมาแต่ไสนั่นน่ะ ปั๊บปั๊บแป๊บปั๊บแป๊บ ทางพี่ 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 แกก็เสียฮอดผ่าน แกก็เสียเวลาแกหมดเลย ตายแล้ว ลุกขึ้นก็คักอยู่ดอกงานเนี่ย งานแม่ แจกโพดแจกโพด แจกทั้งสบู่ยาสีฟัน งานแม่เจ้าของดอก แจกทั้งเสื้อ แจกทั้งผ้า แจกทั้งมันแก้ว บัดนั้นเอ็มร้อยสิกินบ่ขวดบ่มี แม่หยังนี่ ชื่อแม่หยัง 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 แม่ติ๋ว วงศ์สมศรีค่ะ นี่ เฮาต้องมีกับพวกใดเนาะ พุ้นน่ะ อ้างกันอยู่พุ้นน่ะ ไม่ออกนั่นน่ะ อ้างว่าเสียไปได้งามๆ พุ้นน่ะว่า แม่หยังนี่ เขาห้องมีได้ยินเสียงเมียเอิ้นละฮ้องส่งมาตามหลัง น้ำตาพังลิ้นตก ทั้งซื่นใจกับปานนาน กางเกงไปผู้เฒ่าใส่เด้อ พ่อผู้ขาบ่เนาะ ไปต่อถ่ายหมู่มาอีพ่อ แม่หยังนี่ ยังขี้ไล่ได้ผ้าขาวม้าขัดแอวแล้วก็ขั้นไข่เนี่ย สาธุเด้ออาจารย์พิมพ์ผ้าครับ บ่ได้ผ้าขาวม้าให้พ่อผู้ขายหำต้นข้างเดียว หมดแล้ว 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 หมดแล้วติ หมดแล้ว โอ้ย อีพ่อบ่ได้ดอก เอาไว้งานหน้าบุญพระเวทพุ้นก็สิเอามา สิแม่หยังนี่ แม่ฤทธิ์ อันนี้หมดแล้ว สุดท้าย สุดท้ายแล้ว โอ้โห โอ้โห มาฉีดอ่ะ มาฉีด มาฉีด ยาย มาฉีด มาฉีด เอาไปใส่ละ ซุมนั้นได้เสื้อผ้าละ พากันไปใส่ เมียเด้บัดนี้ สองอัน ห่วย ได้แล้ว ไปอาบน้ำเลย เอาของไอ้กินได้ ไปโลด ของกินได้เลย เออ นั่นแหละ เออ นั่นแหละ ทำท่าถามเป็นจังได๋ เห็นแต่พับเสื้อผ้าไปอาบน้ำเลย เขาห้องนี้ได้ยินเสียงเมียเอิ้นละฮ้องส่งมาตามหลัง น้ำตาพังลิ้นตก ทั้งซื่นใจกับปานนาน แต่ละเอากันลืมจนปานนี้ 30 ปี ได้ข้าม สิแม่หยังนี่ สิแม่หยัง เวียกการงานทั้งปวง เมียเป็นคนซอยสวน บ่มีแนวละอยู่ใส เว้าก็เว้าสารเฒ่าเอ้ย บ่เคยว่า สิ ลุกขึ้นดีๆ สิ นั่งดีๆ นะ ตั้งแต่มาเฮียงหมอละ จนว่านอนละนอนป่าเน่ละ ถือว่าดี ดียิ่ง ดีจริงๆ ดีคักแน่ พูดว่าดีเอาแท้ แทนละดียิ่งกว่าสิ่งใด ถึงสิทุกข์ยากให้ละ แต่เมียของเว้าถือกันละ ซ้ำสวรรค์ประทานพร พูดว่าดีเอาเหลือ ละ เขาพังมีได้บุญละ กะเที่ยวทางไปตามวางละ โอ้ปังเอ่ย ส่องสำราญ ใช้ยามภูมิบอนบาลา ได้เที่ยวหันละ ผู้สู่กองคาราวาน สุมนายหอย ก็เลยได้ดอกไปปอง ส่องตาหนด ลำพญา จนไปถึงลำสุนที แทบสิตายไว้ข้าง เอาโอวัลตินให้ตาด้วย เอากาแฟ เอากาแฟให้ตา เอากาแฟให้ตา ตา นี่น้ำใจ ตา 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 ก็มากนี่ลันถือว่าโศก เอาพร้อมวิ่งเดินทางลุลาบล่วง จน เร็วด้วยนะ เร็วด้วย มันไม่ทันยายด้วยน่ะ เออ เร็ว เออ นั่นแหละ เอาโอวัลตินให้ยายด้วย ยายเอาโอวัลตินให้กินด้วย ในผ้าห่มด้วย แม่ใหญ่ บ่แม่นยาลูกก่อนนี่นะ ในผ้าห่มใหญ่เด้อ บ่แม่นยาเด้ เอาไปหว่านน้ำฝนให้ได้กินกับแก้ว ไม้จิ้มฟันด้วย ไม้จิ้มฟันด้วย เออ โอ้ โอ้ย เขาละทำเวรกับพวกใดละไปถึงไทย เขาต่างจูนไปฮอดดอกเมืองลาง อยู่บุรีวันขายขาละ หมู่นายห้อยก็มักมี พวกนายห้อยและพักนี่ละ พวกสรุปมันจำนาย พัฒนาในคงเดินไกล สระบุรีเป็นที่ยัง แก่งคอยที่เป็นบ่อนเซา สระบุรีนี่ล่ะเจ้า เป็นเขตด่านลัดตอนปลาย ต้องขายหมูทีเดียวละ จั่งค่อยคืนดอกเมือบ้านละ คาราวานขายค่าของวัวควาย แต่ เอายายด้วย โอ้โห โอ้โหละ แม่ชื่อหยัง พวกคนไทยเข้ามาดู เอาเงิน แม่โสภา ใจใส่มหาเถร แม่โสภา มงคล สุภานี นนทภาค่ะ หน่อยหนึ่งนั้นละเฒ่าทองดีกับลูกโย เมื่อเฒ่าปันเดินมาถามควายตัวงาม เขาเลยสีดอนแดงเท่าใดนี่ มีเศรษฐีมาถามซื้อละปงราคา ว่าไข่แน่ละปืน ให้ไปเลย 3 วัน 4 วัน ให้ไปเลย แท้แท้ ผู้ดอนนี่สิว่าได้ เอาไปส่งเด้อ เอาไปส่ง เอาเท่าใดกะสิให้ละ ว่าตั้งแต่ละน้อง เอากล่องใหญ่ๆ ให้ตาด้วย ขายว่าเท่าใดว่ามาเลย ถึงสิเคยยังเต็มที่ เฒ่าทองมีละจึงได้ปงราคาให้ 200,000 ปลาย บาทว่าแล้ว ไม่คิดด้วย ไม่คิดด้วย เพียงดอกส่ำนั้น ตายไปหั้นแล้วแต่ถือ สุขหัวใจแล้วละเด้อ พูดขายง่ายละ กำไรงาม ควายตัวงาม ราคาแพง ถืกตาเศรษฐีทาน คิดเห็นดี คิดเห็นคำ ที่เมียตานละอวยพรใช้น้องแถมสูง เอาให้ยายเนี่ย เอาให้ยายเนี่ย ใจจิตละจำนงทุกประการจริงๆ แล้ว หาหม่องแป้วก็บ่ คนหนึ่งนะ เอาคนหนึ่งให้แม่ชีคนหนึ่ง เออ นั่นแหละ ไม่กิน ไม่กินด้วย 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 มา เอาใส่ถุง แม่พวกฝากมาเด้อ แม่พวกฝาก เป็นเศรษฐีละเทือนนี้ ไหนแม่ครัว มีมาสมใจหมาย ยายสะอาด ขายควายเพียงตัวเดียวละ ได้เงิน 290,000 รวมสองตัวตามเพิ่นเว้า ตกเข้าไป 540,000 เพิ่นอยากได้ดอกอีหลี ฮอดบ่ตีทอกอย สมใจข้อยละแม่มัน เพิ่นบอกว่าสิซื้อไปทำพันธุ์ ขายเท่าใดก็บ่เว้า สิเอาแน่ละจริงจัง ทั้งงัวควายรวมเป็นจิต ข้อยได้เงินเกือบเป็นล้าน ขาดแต่เพียงน้อ 150,000 ละ ปงราคาให้ได้ปืนลำปวกนี่เขากล่าวเอิ้นว่านายฮ้อย ติดต่อกู ผู้ใดสั่งของมาเอาของเด้อ ซื่อหยังล่ะเจ้าของพัสดุ แม่ใหญ่หยังก่อ เจ้าภาพ มาเอาของเด้อ เพิ่นมายืนถ่าโดนแล้วนั่นน่ะ แล่นหอฮอนหอฮอนไปทางไหน แม่ใหญ่หนูไข่มัน บ่แม่นผู้บ่าวส่งเอี่ยงมาให้บ่ เออ ละต่อแต่นั้นละ เฒ่าทองมีก็จึงได้ดอกพันผลละ จากเขตที่เหลือดินทางไทย เดินทางไว้คืนกลับสู่สถานดอกเมืองบ้าน สุขสำราญ กังวลอยู่ ยังได้เห็นน้องมี มีคำอวยพร เจ้าเป็นจริง หังนี้แล้วล่ะเจ้าเฒ่ายายเอ่ย อย่าห่วงหา ผู้ฟังเอ้ย อยู่ต่อมา เกิดความเศร้าละ เฒ่าทองมี ได้เจ็บป่วยละ คงสิถึงดอกข้าวสวย หาหมอได้ยิงก็บ่ฟื้นละ พันมือแห่งโศก เอาอันนี้มาให้ยาย เอาให้ลุงเลยเนี่ย อย่าอยู่เด้อ ย่านได้คืนเมือบ้านเก่าละ คืนบ้านเก่า คือคน จ๋ายายทองมา เมียแพงเป็นห่วงดี บัดข่อยมวย ย้านเจ้าซวยจนตายเมียละ เฮือนและนาที่มีอยู่ ให้เจ้าเบิ่งเบิ่งดู อย่าฟ้าวปันดอกแท้แท้ละ ให้เก็บไว้จนกว่าตาย ลูกชิ้นเด้อ ลูกชิ้นทอดเด้อ เฮือนกับนามันสิเป็นละบ่อนใดละ ประกันว่าลูกสิแยง ผู้ใดแพง ผู้ใดฮัก จั่งค่อยหาหนทางบันละ ปันให้มันเสมอหน้า บุตรธิดาให้เผื่อแผ่ไป คำพ่อให้ฮักแม่ละ ยามเมื่อเจ็บป่วยไข้ มันสิส่วนหลอกซอยชู ให้เบิ่งดูผู้นั้นได้ละ ปันให้กว่าละ คนทั้งหลาย คันไผใจโลเล อย่าแบ่งมาเลย เหลือเพียงน้อย มันสิว่าละ ปันให้น้อย ก็ตามมัน บ่ต้องบุญเจ้า บ่ต้องดอกไปตัวละ สารคาม สารคาม คำคุณที่เว้าเพิ่น หันควรอ้างสั่งแม่มัน ได้ยินบ่ล่ะครับ ได้ยิน ได้ยิน คันลูกผู้ใดแล่นลัดแล่นสวน มาเบิ่งมาแยง ยามเจ็บเป็นเอ็นอุ่น พาไปหาหมดหาหมอ เฮ็ดหมอแลงแกงง่ายเฝ้าไข้ ให้หน้ามันหลายกว่าหมู่เด้อเฒ่าเด้อ คันผู้ใดบ่มาเบิ่งบ่มาแยง บัดยามเจ็บเป็นเอ็นอุ่น คากิ่งก้อยของมือเจ้าอย่าให้มันเด้อเฒ่าเด้อ เอาพี่น้องบ้านของเฮาเพิ่นสิบ่ว่าข้อยฮักลูกบ่เกิ่งกันเด้อพ่อสู ไผ เอา แม่ใหญ่สาวิตรี แม่ใหญ่คำปุ่น แม่ใหญ่ปางทิพย์ แม่ใหญ่จันทร์ แม่ใหญ่สุธี แม่ใหญ่ติ๋ว แม่ใหญ่ หน้าก็หน้าเฮาตัว บ่แม่นหน้าเพิ่นตัว ลูกชิ้นบ่แจกฟรีเด้ แจกแต่ไม้เสียบ ลูกชิ้นบ่แจก โอ้ย ให้เณรน้อยเด้อ เณรน้อยบ่ทันได้หย่านมอยู่ แม่ใหญ่ 9 ปี ว่าแล้วคันก็เจ็บกัน เอาอ่านอ่าน ฟังกินเมืองกินเมืองลางทางกะยาลุนเนื้อลวดเย็นจอย เป่าแต่ลูก ลาก่อนเด้อแม่ยอดองค์อีกสิทางดอกละนี ให้อยู่ดีเด้อคำแพงที่สั่งมาตอนสุดท้าย ขอให้เมียแพงดอกของอาย ได้สมหมายดอกทุกสิ่ง ความปรารถนาให้เป็นจริง ทุกประการเถิดน้องลา อายลาแล้ว บ่แก้ว เฒ่า เฒ่าเอ้ย พ่อสู ตายแล้ว มันจะ ใจเอ้ย ใจ ใจนะ นะ เร็ว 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 มึงแม่สูซอยพ่อกูนะ นะ เร็ว เร็ว แม่ เออ ใจเย็นๆ พ่อซ่าๆ เร็ว เร็ว นะ เร็ว เร็ว มึงแม่สูซอยพ่อกูเนี่ย แม่สูตายแล้ว แม่สูตายแล้ว แม่สูตาย แกปากมั่งเลยนะ เร็ว เร็ว แม่ เออ แม่สูตายแค่นี้เดี๋ยวนี้ โอ้ ฮะ เจ้าคือบอกแม่ๆ อยู่นี่ เจ้าเป็นอีหยัง แม่บ่ได้เป็น เอาจักรวาล พ่อสู พ่อสู พ่อสูตายแล้วล่ะ พ่อสูตายแล้ว ไปค้ำชี้มึงพ่อสูแล้วล่ะ เร็วๆ เอาบอกเด่นบอกหัวได้สอแม่ เร็วๆ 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 สาบบ่ทันการแล้วล่ะ เร็ว ๆ แม่ เออ อีพ่อเราบ่หายใจแล้วตัวนี้แม่ อย่ามาเล่นเด้อ ว่าหั่นคือบ่จ่อยๆ อยู่ แม่นี่คิงกินมันน่ะแม่เนี่ย บ่หายใจอีหลีแม่ จักเปอร์เซ็นต์ละ โอ้ย เต็มร้อยเลยแม่ ไชโย ผัวตาย โอ้ย แม่ยายสะอาดเอ้ย ข่อยกับเจ้าเป็นแม่หมายนำกันละเจ้เอ้ย บัดนี้นี่มื้อแลงก็สิพาหาผัว ไห้นำผัวแต่ว่าหัวนำซอง เจ้าเป็นบ้าติ ผัวตายทั้งคนสิมาไชโยโหหิวจังได๋อีแม่ ก็บอกไปซื่อๆ นี่ล่ะ แม่ยายสะอาดลาวบ่กล้ามาแถมสะพาน ลาวมาให้ 100 หนึ่ง ขอปาพรมเช็ดเท้าเนี่ยพะนะ 5 ขวบมันเนี่ย ย้านสะพานด่าหลายก็บ่ว่า แม่จ๋า เออ ก่อนอีพ่อลาวสิละสังขารสิตายจากเฮาไปนี่ ลาวได้ฝากความอิหยังไว้กับอีแม่บ่ ฝากไว้หลายอันหลายอย่างหลายแนวล่ะ เว้าเรื่องไฮ่เว้าเรื่องนา เว้าจ้อยๆ อยู่ แม่ อีพ่อลาวเป็นอิหยังจั่งมาด่วนตายจั่งซี้แม่ ลาวกินตำบักหุ่งกับลาบงัวบ่มีผักมื้อเช้าตาย นี่ ลาบงัวคาคอซะติ มันบ่มีผัก ข้อยบอกแล้วตัว ว่าสิเก็บ สะอาดเอามาให้กิน แม่ว่าสิเก็บเอาผักกระเดาอันนั้นต้นอยู่หน้าบ้านแม่ยายหนูไข่นี่ไปลวกอยู่ นี่คือมาเก็บซะนี่ บ้านขี้เหล็กไพวันมันบ่กินผัก เพิ่นละมีแต่คนสวยๆ ปะตั้งอุบลละหญ้าคือจั่งบือตกรถนี่ แม่จ๋า เออ เอาจั่งซี้ซะซั่นแม่ เอาจั่งใดลูกหลานเอ้ย เดี๋ยวนี้เนี่ยเมืองบ่ายค่อยสิตกแล้ว ตะเว็นสิตกดินแล้ว ใจสิไปเอิ้นพี่เอิ้นน้องให้พี่ โอ้ย ลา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  โอ้โห หอมลูกชิ้น เออ หอมก็บ่ได้กินนะ เพิ่นทอดอยู่ แม่จ๋า เออ แม่เจ้าเฝ้าศพอีพ่ออยู่นี่จะเข้าเด้อ ใจไปเข้าเดียวจ้ะแม่ แม่ครัวแต่งผ้าเมรุเด้อ จักหน่อยหลวงพ่อเพิ่นก็เข้ามาแล้ว ฟ้าวไปฟ้าวมาเด้อล่ะเด้อ แม่ย้านผีหลอก จ้ะแม่ อย่าลืมจุดธูปจุดเทียนหน้าศพอีพ่อเด้อแม่เด้อ โอ้ย เฒ่าเอ้ย กลายเป็นผีหนีเป็นเพิ่นแล้ว อย่ามาหลอกข่อยเด้อเฒ่าเด้อ เก้าสิหลอก 10 สิหลอก มื้อแลงมาบอกข่อยสามตัว พอข่อยได้ทำบุญหาเจ้าเด้อเฒ่าเด้อ บัดนี้ ในตอนนี้ ลาพอได้ยินดอกเสียงเอิ้นละเด้อมา โอ้ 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 กะเฝ้า โอ้ แม่น แม่นางเอ้ย กำลังปาดดอกผักแป้นละ น้ำตาย้อยดอกยาวไหล ละยินแต่เสียงฮ้องไห้ ยายทอง มาผู้เป็นเมียพ่อสู่ตาย แล้วคักแน่ เฝ้ามาเบิ่งทอดผ้า อย่าคาตั้งว่าแต่งานนี้เนี่ย เสียดายนี้ พ่อพาโบกพ่อพาสู่พ่อพาเมียน้อสั่งก็ความสิได้ ดีแล้วเนาะ พ่อมาตายซ้ำ จ่อยเหลือใจนี่ดอกหาตำนี่ละ ตู้ลูกเอ้ย เจ้าผู้ผัวมากว่า ไปบ่มีวันมา แม่นของถ้าก็ได้เปล่า จ่อมื้อแลงเสมอ เศร้าตนเจ้าก็บ่มาเงินนี่ละ ยามอยากพบพ่อ น่าสิหาส่องมองทางใด ไผสิจา ไผสิคุยบัดหามา แลงไผสิต้าน ไผสิขาน ไผสิเอิ้นนี่ละ บัดตนนางนอนบ่ตื่นละ ยามหามาคืน ไผสิเว้าจาต้านก่อนสินอนนิ่งเนี่ย คิดเห็นดี คิดเห็นเขาตั้งแต่กี่มีชีพอยู่ เขาเป็นคนแม่นสิจนดอกทนทุกข์ พ่อบ่เคยเห็นตกต้อย พ่อนั้นคอยหาน้อมเลี้ยงละ เปียงเข้าป่า บ่เคยบ่นเลี้ยงลูก มา 11 คน จนว่าใหญ่ดอกแก่กา มาตายใจละพอโอม ลูกเอาก็ได้เด้อเอื้อยเด้อ เจ้าผู้จบผู้งาม เออ รอเอาไปนี่เนาะ เอา โอ้ มีคิดดอกหำหง มนมนพอเคยถนอมต่อหัวใจดีนอเอง เศร้าโศกเศร้าไห้เศร้าเสียใจซะละ คนตายบ่อาจสิฟื้นขึ้นมา พ่อเจ้าเพิ่นเฮ็ดบุญมาส่ำนี้ลูกเอ้ย ต่อหัวใจดีหนัวบัดพอมาหนัวอายเอียน ตาเอ้ย เป็นไงบัวไล่กับมาท่านเจ้าละ ไปหาเอิ้นละเอิ้นเอา สุมเฒ่าแก่ไปเบิ่งออของนางแน่แล้ว ได้หมดหมอดเมียนตายแท้แน่ละดีดีหนอ เฒ่าเอ้ย แม่ใหญ่สะอาดแม่ครัวก็มาทานนำเจ้าเดือนละ 100 คิดเห็นเขาตั้งแต่กี้ที่นั่งหอออกไปนะหาปูปลาอยู่ในหนองห้องงมเอาอีนั่น แม่ใหญ่บุญมา แม่ใหญ่สมทรง แม่ใหญ่บัวไล่ แม่ใหญ่เย้า แม่ใหญ่ลี่ แม่ใหญ่สมรก็มาผู้ละ 100 เฒ่าเอ้ย ใส่กระตานี่รถพอ โอ้ย ใส่เบิดรถพอมันจะไว้ ฮอดบ่น้อเนาะ ฮอดบ่น้อเนาะ ถ้าข่อยบ่ได้ใบสีแดงน่ะ ให้ต้นข้างเดียวเด้อ น้ำตาพัง ฮอดนิดหน่อยบ่น้อเนาะ แตกยาวเศร้าเอาแท้เร็ว โอ้ กำมีคิดเธอมาน้ำตาหลั่ง นางเอามือกุมหน้าให้หัวใจอ่อนๆ มาหนูดีหนอ มาเด้อเฒ่าเด้อ มากินข้าวแจกนำข่อย แม่ใหญ่คำผ้า แม่ใหญ่เคน แม่ใหญ่มาไล่ แม่ใหญ่สาวิตรีก็มาทานนำเจ้าแล้วล่ะ แม่ครัวมาผู้เดียว ว่าโอ้โอ้พ่อจ๋าพ่อที่รักของลูก มาพาเธอจากลูกไปแล้วล่ะน้อง คิดขึ้นมาน้ำตาก็เพลียคลอ จากแล้วหนอไปลาลา ไม่กลับมาเอง เฒ่าเอ้ย แม่ค้าขายลูกชิ้นบ่ทันมาเด้อเฒ่า ไปบอกเลขแล้วนะเด้อ มื้อแลงสามโต ตีฆ้องก็มันจะถืกเลขแต่อีแม่ เจ้าก็จะไปจับฆ้องตัวเนาะ โอ้ย ลูกชิ้นเด้อลูกชิ้น คือข้ามหน้าข้ามตาเณรน้อยข่อยเนาะวันนี้เนี่ย มาเด้อเฒ่าเด้อ มาเอาบุญเอาคุณนำลูกนำเต้า เห็นบ่ พ่อนางเอ้ย คิดไปมาแล้วก็ไป อะไรน้ำของมาเมื่อ จนอาลัยเจ้าอีพ่อกู แม่สังเวียนก็มาแล้วล่ะเฒ่าเอ้ย นับตั้งแต่นอกมื้อนี้ บ่มีความสิเจอเห็น เป็นกับตายคนละทางได้ห่างกันนอกไปแล้ว เบิดทุกข์แล้วเบิดทุกข์ด้านละ เบิดทุกทางเบิดทุกทางนี้ ขอนางเอ้ย แม่นสิเอิ้นกะบ่มา แม่นสิจากะขอ เว้าโอ้นี่ละ ตนเจ้ากะบ่คืนแล้วละนานี่นะ อีพ่อเอ้ย โอ้นาดีเนาะ โอ้นาเด้อเนาะ หอมดอกจิกลามา คิดฮอดดอกความหลังดอกเด้น้อ กะจั่งว่าหอมดอกหังลามา คิดฮอดละความเก่า กะจั่งแม่นหอมดอกคันเก่า คือสิเฒ่าแม่นบ่เป็น ละความฮักแพงกะดังเช่น เวรคืนผ่านบ่ได้ปะ ห่วงสามีผู้ตายปาจากไปดอกไกลแล้วนะ พ่อเฒ่าเอ้ย โอ้ย กำใดเด้มาแล่นต้องสองคนเฮาจึงพลันพราก จำใจจากฟ้าอวนเจ้ามนุษย์ ค่อยได้เมื่อยมืน น้ำตาไหลให้สะเอิญแค้นอึกอึกอังคุงคอย แม่นไผเด้สิมองเห็นบ่เสียงอำต้องเอียงไว้ มโนในมันอิดลา ห่วงกายามันอิดอ่อนร้อน จากกันไปจังสิ เลือดดีคอยแม่นความเหงา เฮ็ดไปมาแล้วกะเศร้า ทำใจดีๆ เฮาอังอยู่ในอก อยากจบใจเจ้าเอง สิตามกันบ่ตรงนี้ ดวงฤดีของเมียอาย มันกุมไปทั้งไอ้อำเอิง ไอ้อำยามหวนจิตดอกตึงคำ เฮ้ยสัญญาแต่ก่อนกี่ฤดีคอยแห่งความเมานะ พ่อเฒ่าเอ้ย เศร้า เอาอ้างอยู่ในอก อยากเจ็บใจเจ้าแง้มสิตามกันบ่โดน นี่ล่ะเนาะ เพิ่นว่าไว้ ความตายนี่ มันแข็งคอทุกบาดย่าง วางกะวางบ่ได้ แสนสิไหว้กะบ่ฟัง ละหัวใจอยู่เสม เอ๋ เฮ็ดใจดีๆ เด้อแม่ สมใจนี่เป็นกำลังใจให้แม่อยู่เด้อ ได้แน่นทางอยู่ในอก อยากจบใจเจ้าเอง สิซ้ำกันบ่ตรงนี่นะ ตายเอ้ยตาย ตั้งหมายจอง ป้องเอาชายจากน้องนี้ อยู่กันมา 40 ปี บ่มีเจ็บดอกป่วยไข้ บัดตายจ่อยบัดหาเป็น กรรมเวรเอ้ย เฒ่ามี ลูกเต้าตั้ง 11 ผู้ 11 คน เขาสิดูแลแม่เองดอกแม่ ใจดีๆ ไปเด้อแม่ หายใจก็เลิกๆ เด้อแม่ ยังแม่ผู้เดียวที่ตอนนี้อีพ่อก็ตายไปแล้วแม่ เห็นเด้ เท้าก่อนกี่เคยเคียงคู่เนาะจูจี แม่นสิมีดอกความทุกข์ ย้อนนึกใจย้อนมีเจ้า แล้วถึงยามแล้วนั่งกินข้าวสองคน โอ้ย อันแต่ละเนี่ยพวก โอ้ย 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 เฮ็ดใจดีๆ ไว้เด้อแม่เด้อ โอ้ย ทั้งปองหัวและปองยิ้ม ได้เคียงคู่ดอกคู่เคียง บัดนี้เนาะ สร้างสิมาหายเกลี้ยง เป็นไม้ลาย บ่เหลือองค์ พ่ออนุดวงสมรหลอนจากไป หัวใจกุมมือนะ ลา ลาในตอนนี้ สร้างมาเหลือกะใจนี่ อกสิเพย้อนแตกแรง เป็นหยังนอ นอคำ แม่เอ้ย ทำใจเสียเด้อแม่ พ่อเฮาก็ตายไปแล้วแม่จ๋า เป็นหยังนอ นอคำเพียง บ่เหลือตนไปตี สั่งตายจ่อยบัดหาเป็น ไปดีเด้อ อีพ่อเจ้าให้เนาอยู่เทิงสวรรค์สู่วิมานเทียมทิพย์เป็นหมู่เทวดาปุน เฮา เฮาทางนี้เอ้ย ขอให้บุญได้ส่งอยู่สู่ซอยต้นโต อย่าได้มีเวรภัยทางอ้ายดอกเด้อเจ้า เฮาต้องมีเอ้ย แม่นสิเกิดอีกชาติสั้น ขอขังเขาดอกหัวหมอน คอยสิขอเป็นเมียเจ้า เจ้าเมียเอ้ย แม่ เฮ็ดใจดีๆ ไว้เด้อแม่ เดี๋ยวเจ้าสิเป็นวินเป็นเวียนนี่แม่ ไปดีเด้อ สาเด้อพ่อ สู่สวรรค์สันเก่า ดอกไปนาน อย่าห่วงเด้อ เป็นจั่งใดล่ะแม่ แม่ย้านแม่บ่ใหญ่บ่ยังนำอยู่เจ้าดอกใจเอ้ย โอ้ย แม่ นั่นล่ะใจบอกแล้วว่าอย่าไห้หลาย เจ้ายังร่างกายเป็นเจ็บออดๆแอดๆอยู่นี่แม่ ร่างกายเจ้าบ่แข็งแรง แม่จ๋า หมู่เจ้าบ่เคยมีผัว หมู่เจ้าบ่รู้จักหัวอกคนเป็นผัวเป็นเมียกันดอกลูกเอ้ย เอา ผู้ใดสิบ่อยากมีผัวแล้ว ผู้ใดสิบ่มีผัว อ้ายเอื้อยเขาก็มีผัวมีเมียนำกันซุคนนั่นล่ะแม่ แต่ว่าผัว แม่จ๋า แต่ว่าผัวสูบ่ทันได้ตายแล้ว ผัวแม่มันตายแล้ว มันฟ้าว เอา ลาวเฒ่าลาวก็ตาย ขอเสียงคนผัวตายหน่อย มีแต่แม่ครัวแม่ยายสาผู้เดียว 5 ขวบมันเลย อันแล้วแม่นบ่ นั่งอยู่นี่ผัวยังเหมือนอยู่สู่คนอยู่ แม่จ๋า มื้อนี้เป็นวันสุดท้ายของอีพ่อเฮา สินำพ่อของเฮานั่นไปเผาศพ ไปอยู่สู่เมรุเด้แม่ หล่า จ๋า 9 สิไป 10 สิไป แม่อยากกินไอศกรีม อยู่ไสไอศกรีม พู้นไอศกรีม เห็นบ่ บ่เห็นติดอยู่หน้าบ้าน บ่เห็นอยู่ไข่ โอ้ เออ เดี๋ยวจะพาไปหามาให้กิน เว้าซื่อๆดอก อย่าไปเอามาเด้อ ข้อยเว้าซื่อๆ พอได้หัว แม่จ๋า ให้เจ้าไปถ่าอยู่เมรุเด้อ เดี๋ยวอ้ายเอื้อยน้อง 11 คนสินำศพอีพ่อออกจากเฮือนจากซานเด้อแม่ เออ ฟ้าวไปเด้อหล่าเด้อ มานี่ ฉันสิอวยพรให้ศรัทธาไทยทุกทุกท่าน ผู้เพิ่นมาดอกคำทาน แถมสมภารในเทื่อนี้ ให้ดีรอละกู้สู่คน โดยเฉพาะเฒ่าแม่สละผู้มาก่อนเป็นประจำ เงินและคำให้ไหลมาอังอ่องอยู่คืนเย้า ส่วนผู้ทุกข์และผู้เฒ่าละผู้นำเอาไปเศร้า ยายหอยกำลังดูอยู่ ก่อน ยายหอย สิอวยชัยให้พร ว่าเป็นพรให้ ยายน้อยห่อลูกชิ้นนะ แสดงพร 9 ปี ก็ห่อไปกินทั้งรถวะ ยายน้อยห่อลูกชิ้น ให้แข็งแรงเด้อหมู่เจ้า อย่าได้เก่าดอกเสียสี ให้อยู่ดีมีแฮง ผู้สุวรรณนิยพันปี ตราบใดดินบ่คบหน้า ลูกลูกข้างอย่ามั่งพาน ขอให้สุขสำราญ อายุนานจนฮอดร้อย คือตนข้อยได้ว่าขอ อ้าว ส่วนเจ้าภาพผู้เป็นก่อน พาตกแต่งแห่งกองบุญ ถือเป็นคุณมหาศาล ที่ผ่านทางในคราวนี้ เป็นเศรษฐีในวันหน้า บุญปารา เป็นหัว สูง ให้เงินหมื่นมีเต็มถุง ให้เงินแสนมีเต็มบาท ให้เงินล้านมาอยู่เฮือน แม่ใหญ่เอ้ย วันเป็นเดือนเคลื่อนย้าย กลายเปลี่ยนไปเป็นปี อย่าได้มีเวรภัย สิ่งจังไรอย่ามาต้อง ใส่ของของเด้อผู้ข้าละ มวลศรัทธาผู้ถูกแบ่ง ให้อยู่ดีดอกมีแฮง สุขเกษมเลิศปาง ศรัทธาทานผู้แต่งทาน สาธุเด้อ ขอให้ทุกทุกท่านได้มีมาสมใจ ฝากกดติด ดตามด้วยเด้อ ฝากกดไลค์กดแชร์ ฝากกดติดตามในติ๊กต็อกด้วย ผู้ใดเอฟซีพระอาจารย์พิมพ์พาน้อย ผู้ใดมารับชมใหม่ก็ฝากกดติดตามให้ด้วยเด้อ มื้อนี้ที่อยู่บ้านขี้เหล็กเขียวไพวัน ตำบลอุ้มเหมา อำเภอธวัชบุรี มื้อแลงพ้อกันอยู่อำเภอบ่อน้ำมูล บ้านเก่าใหม่เด้อ บุญแก่ผู้ทำ กรรมแก่ผู้สร้างคือเก่า มื้ออื่นพ้ออยู่กำมะลาไสย กาฬสินธุ์ มื้ออื่นอยู่วาปี วันที่ 25 วาปี 26 จื่อบ่ได้ อย่ามาเข้าละ ความเสน่ห์ดอกจังไร ขอบคุณเอฟซีพระอาจารย์พิมพ์พาน้อยที่กดไลค์ กดติดตาม กดแชร์ให้เด้อ ให้ได้บุญได้กุศล ให้ได้หมดหนี้หมดสินสุผู้สุคน จนชั่วฟ้าโรคา มื้อนี้ย้านฝนตกก็เลยขอขึ้นแต่เช้า เพราะว่ามื้อคืนอยู่บ่อระบือฝนตก ให้ห่างหายนั่นดอกเด้อ ผู้ฟังเอ้ย โอ้ยละ โอ้ย โอ้ย สาธุ ตังสุตวา เอกสมยัง ครั้งอยู่มา ณ วันหนึ่ง หลังจากเสร็จสิ้นจากงานฌาปนกิจเป็นที่เรียบร้อยแล้ว อยู่ต่อมาก็ได้เจรจาแบ่งเงิน การแบ่งเงินนั้นไม่ถูกใจลูกสาวคนโตจึงโมโหและโกธา โกรธมารดาด่าพี่น้อง ไม่ใยดีจะเหลียวมองผู้มารดาแค้นอุราเพราะเงินฌาปนกิจ ไม่คาดคิดว่าจะเป็นเช่นนั้นได้ คนที่ส่งคือลูกสาวคนผู้ปาย ส่วนคนใหญ่ไม่ส่งเสียเลยสักอัน แต่ถึงวันที่เขานั้นได้มามอบ ตอบรับกับน้องสาวรับตั้งหลายแสนแค้นหนักหนา ทั้งกองทุนทั้งประกันจัดสรรมาเกิน อิจฉาในดวงจิตคิดแค้นทวง เอาตอนนี้สิยกคำกลอนตอนนี้ไว้ เด้อพ่อญาติแม่โยมเด้อ สิหันไปทางศาสนาพิธี สิได้มอบเวรเคนไม้ให้กับพ่อทายกเพิ่นสะก่อน หลังจากเพิ่นทำพิธีเสร็จแล้วเรียบร้อย ก็จั่งสิเข้าสู่การแสดงธรรมต่อเด้อโยมแม่เด้อ หันหน้าขึ้นไปทางพู้นบัดนี้ บอกเพิ่นเปิดไมค์ บอกเพิ่นเปิดไมค์บนกลาง บอกผู้ข้าก็สิได้สันลูกชิ้นสันตั๊ว คันมีไอติมนำคือสิดี เอา เจ้าของเครื่อง เครื่องเด้อ บัดนี้เปิดเครื่องให้ทั้งเจ้าภาพแน่เด้อครับเด้อ เปิดเครื่องกลางให้แน่เด้อ อยู่บ่ล่ะอีพ่อน่ะ พาเพลเช็คเด้อ พาเพลพระคุณเจ้ามาฮอดแล้วเด้ หลวงปู่หลวงพ่อ พ่อแม่ครูบาอาจารย์ ผู้คุมเครื่องของทางเจ้าภาพไปไสน้อ เปิดให้แน่เด้อ เพราะว่าไมค์ของผู้ข้ามันนั่นสั่นๆ หนึ่ง หันหน้าไปทางพุ้นเด้อแม่เด้อ หันหน้าไปทางพุ้น ทางหลวงปู่เฮา เพิ่นได้รับความอนุเคราะห์จากพ่อแม่ครูบาอาจารย์มารับภัตตาหารเพลมื้อนี้ ทำบุญหาอีพ่อยุ่นของเฮา แม่ครัวก็เบิ่งซอยกัน เบิ่งดีๆ เจ้าของเครื่องทางพุ้นไปไสน้อ เพราะว่าไมค์ของผู้ข้าสั่นๆ หนึ่ง โทรเช็คได้บ่ ให้เพิ่นมาเปิดไมค์ เพิ่นสิได้ถวายทาน ลำเลียงกับข้าวกับปลา เบิ่งจตุปัจจัยนำเด้อ ใส่ซองให้พระคุณเจ้า พ่อแม่ครูบาอาจารย์ เช็คซอยกัน เบิ่งซอยกัน หยิบซอยกัน ทยอยเวียงมา แม่ครัวขอบบุญขอบคุณแม่ครัว เพราะว่าสิเว้าฆ่าเวลา เพราะเจ้าของเครื่อง เครื่องของกองกลางเพิ่นได้มาเปิด โทรเช็คแน่เด้อ เพราะว่าสายไมค์ของผู้ข้ามันสั่นๆ หนึ่ง เช็คเบิ่งซอยกัน กับข้าวกับปลา อย่าลืมตำบักหุ่งให้พ่อแม่ครูบาอาจารย์เพิ่นนำแน่ จาดคอเติบอยู่เด้ ดีอยู่ ดีเนาะ มีลูกพระ มีลูกเณร ทั้งสารคาม บอระบือ มีวัดละรูป อีแม่ พระก็อึดอึด พระบริษัท ยิ่งพี่เณรน้อยนี่ คันบ่แม่นบวชภาคฤดูร้อนนี่บ่มีเลย มีแต่อยู่ในเมือง ขอฝากชื่อฝากเสียง อย่าฟ้าวรำคาญเด้อ พ่อแม่ครูบาอาจารย์เว้าฆ่าเวลา พ่อญาติโยมเพิ่นลำเลียงพาข้าว ตั้งโต๊ะนี้ก็ได้ ตั้งโต๊ะนี้ก็ได้ ตั้งโต๊ะพี่นี่พุ้นก็ได้ ตั้งพุ้นก็ได้ ตั้งไสก็ได้ ได้หมด เอาพุ้นก็ได้ ลำเลียงก็ได้ ลำพี่นี่พุ้นก็ได้ ตั้งนี่ก็ได้ ไปพุ้นก็ได้ แล้วแต่สะดวก แล้วแต่เจ้าภาพ เอาแต่เจ้าภาพสะดวกเป็น เบิ่งน้ำเบิ่งท่าให้พระคุณเจ้า กับข้าวกับปลา พี่นี่เฮาว่าพี่ก็ได้ตลาดไปละติ เป็นตั้งโต๊ะทั้งทีแล้ว เป็นตั้งโต๊ะทั้งทีแล้ว อ้อยว่ามีก็ได้ เอา มันมาทั้งทีก็ได้ เป็นตั้งโต๊ะทั้งทีแล้วบัดนี้ คิดเบิ่งกับข้าวกับปลา ถ้ามีประกอบศาสนพิธีอีหยังกะเฮ็ดโลดเด้อ ตามที่เคยเฮ็ดนั่นล่ะ แต่ว่ารอเครื่องกองกลางอยู่ บ่ทันได้มาเปิดอยู่ โยมพ่อมัคคทายกประสานงานครับ โอ้ พ่อแม่ครูบาอาจารย์เพิ่นฉันแล้วจั่งให้พร ยกถวายเลย เตรียมจตุปัจจัย ว่าจะใส่ซองให้เพิ่นนำเนี่ยล่ะ แม่หนูไข่ ฉันเพล นิมนต์ฉันเลยเด้อ ข้าน้อย คันว่าฉันแล้วเฮาก็จวดไปเลยตั๊ว ซ้ำ เดี๋ยวมันจั่งไปเบรกให้หลวงปู่เพิ่นให้พรทีเดียวไปเลย ปะหยัง เปิดไมค์ได้ไหมเนาะ โอ้ย พระผีบ้าองค์นี้อีแม่ ปะปะนะ ไมค์บ่เปิด คันแม่นผู้อื่นเว้าบ่ได้เด้ อันนี้ทีมงานเดียวกัน เข้าขากันแล้วก็เลยเว้าได้ ว่าไป ปฏินิวัติตวา บัดนี้ย้อนกลับกล่าวถึงลูกสาวผู้ใหญ่ไม่พอใจผู้มารดา ด้วยคิดว่าเมียรักตนเกิดหมองหม่นในดวงจิต คิดเคียดแค้นอยู่เรื่อยมา อัฐลำดับนั้นผู้เป็นบุตรี จึงกล่าวตอบโต้วาทีกับมารดาของตนออกไปว่า ว้า มื้อนี้มีเรื่องขับเคืองในใจ สิลองไปถามอีแม่เบิ่งกันนะ มื้อนี้แม่นอีแม่อยู่เฮือนอยู่ซานบ่ กลับมาแต่เกี่ยเป็ดเกี่ยไก่อยู่ทุ่งไฮ่ทุ่งนา มื้อนี้คับแค้นใจอยู่ทุ่งไฮ่ทุ่งนากับบ่เป็นตาอยู่ ว้า สิกลับไปถามอีแม่เบิ่งกันนะ แม่เอ้ย มาลานกไม้หอม ขอนอบน้อม สัพพัญญู แปดครูน้อมถวาย ฝ่ายในครององค์พระธรรม องค์นำคือพระสงฆ์ จงหมั่นไหว้น้อมบูชา เทวดา เทวดา และอินทร์พรหม ประนบน้อมจุลิกร ดอกซ้อนฉันถือมา ม้วนมาลา และการเกศวิเศษกาดังมา อินทวา และดาวเรือง ฉันเรียงไว้เป็นแถว บูชาแก้วสามประการ บริวาร บริวาร เครื่องประดับมีมนต์ลับของอาเกิน แม่เอ้ย นี่คือว่าไปเอาบุญเอากุศลทั้งเฮียมีค่ายสนะมาแต่ละเว้นแหน ไปมาแล้วสิกลับไปอีกอยู่ แม่เหนียวตัวแม่ก็เลยมาอาบน้ำ โอ้ มาอาบน้ำสั่งสงร่างกายยาซื่อๆ สะบ่แม่ แม่น ลูกกับแม่กำลังจกตากันอยู่ แม่สิฟ้าวไปหลา เจ้ามีหยังสิเว้ากับแม่นาง แม่เอ้ย โอ้ มาให้ใจถามเจ้าจักคำสองคำในแม่ ว่า แม่ โอ้ พ่อเฮาตายไปกะลาฟ้าลาขวบปีแล้วแม่นบ่ แม่น อันเงินฌาปนกิจของอีพ่อเรายังบ่แม่ มาให้ใจขอจัก 50,000 ในแม่ ยังหมด ฮะ ยังหมดทุกบาท โอ้ ก็ดีเสียตัวเนาะ แม่จ๋า เอามาให้ใจจัก 50,000 แน่ ใจสิไปลงทุนปลูกมันปลูกข้าวโพดนี่นะแม่ บ่ได้อยู่นำแม่ มันอยู่ไสซะนะแม่ อยู่นำน้องหมด น้องจังไหนจะเป็นคนรับมื้อเผาศพอีพ่ออยู่หน้าเมรุแหม จะให้คนอื่นรับจังไหนแม่ แม่รับอยู่บ่แพ้ แต่ว่าแม่ส่งต่อ สิส่งต่อไปไส เจ้าเป็นแม่คน เจ้าต้องได้ทนถือเงินกำเงินตัวแม่ ให้คนอื่นถือมันบ่แม่น มันบ่สมมาพาควร จะเราเป็นผู้ยักผู้ใหญ่เสียตัวแม่ จังไหนสิว่าคนอื่นเขาเป็นคนเฒ่าแม่ล่ะ คนเฒ่าจังไหน เขาเป็นคนเฒ่าไทยประกัน อาวุโสโอเค มื้อละบาท ชมรมผู้ใหญ่บ้าน ธ.ก.ส. วันละบาท อสม. เอื้อยเขา น้องเขาเป็นผู้เข้าหมด น้องเขาเป็นผู้รับ แม่เป็นผู้ส่งต่อซื่อๆ เงินบ่ได้จักบาทดอก เขาให้แม่ใช้อยู่ 20,000 อยู่ มันหมดแล้ว เอา มื้อรับฌาปนกิจศพอีพ่ออยู่หน้าเมรุ มันได้เงินจักบาทแม่ เกือบ 3 ล้าน แม่มึง เกือบ 3 ล้าน ก็ให้เจ้า 20,000 แม่น เอา เจ้าก็สิมาซั่วกว่าลูกแท้แม่ เอาซั่วจังไหนดี เพียงลูกเขาเนาะ เอื้อยน้องเขาให้ใช้อยู่ 20,000 ก็บุญหัว เพียงเขาบ่ให้ 500 ข้อยก็เป็นเอื้อยหมู่คือกันตั๊ว ข้อยก็ใช้นามสกุลเจ้า เลือดในอกเจ้าคือกันจ้ะตั๊วแม่ เอา นามสกุลกฎหมายเขาบ่ได้ว่าใช้นามสกุลนำกันนี่ล่ะ แม่ คือสิซั่วปานนั้นแท้ เว้ากับกฎหมายสองคำกับกฎหมาย แต่กฎหมายมันมาแต่ไสเดี๋ยวนี้แม่ ผู้ใดเป็นคนกำกฎหมายเดี๋ยวนี้ เจ้าคืออยากฮู้อยากทราบแท้แม่เดี๋ยวนี้นั่นน่ะ เออ เขาสืบต่อบักประยุทธ์ มีหยังก่อ เขาสืบต่อบักประยุทธ์ บักเศรษฐานั่นน่ะ ติ เออ แม่เอ้ย เป็นหยังลูกเอ้ย เอาจังซี่ ว่ามาลูก ใจสิถามเจ้าเป็นข้อๆ ให้เจ้าตอบใจมาทีละข้อทีละข้อเด้อแม่เด้อ เออ ให้มันหายขัดข้องในใจของใจกันนะมื้อนี้ เออ มันเนี่ย ละในตอนนี้ นี่ท่านทำกำลังเลี้ยงเมีย มาตัวติ่งกำลังเล่นเปิดเผยแผนให้รับรู้ อันนั้นน้อยพวกลิงก่อนละ คงบ่รังงานขาดคอนสิติไป บ่มีเสียงเด้อแม่เด้อ เพียงบ่มีสามขา แม่นผู้ใดสิพาเว้า กินแล้วเมาจังเอิ้นเหล้า ผากระเดาต้องคมเฟียน มีมือจังมีเดือนละ คนไทยเฮือนต้องหยิบยื่น ไม่ตีให้ดอกต่อกันเนี่ย แต่ว่าข้อยนี้นั่นขาดผู้ยืน ไม่ตีจีเปรียบดังคน บ่มีมิตรได้อยู่ เดียวดอกนอนเดียว ให้บ่เหลียวเห็นหน้า ข้อยซ้ำมาตัวละแม่ บ่แม่นข้อยนี่ก็แค่ แต่มันเป็นดอกจังซี่ เจ้าเถียงติว่าบ่จริงเนี่ย เจ้านั้นฮักลูก พิงฮักลูกพิงดอกเอียงเอียง ซ้ำต่อเฟียงเถิกลมพัดกะอ่อน เอ็นลงแจบเพิ่นเดีย เจ้าบ่มึนตาบ่ เจ้าบ่เห็นสันบ่ เมื่อเผาศพกะต้นคอ เงินชมรม ธ.ก.ส. AIA 490,000 เขาเอาให้แก่ผู้ใด และเงินฌาปนกิจ ผู้ใหญ่บ้านเพิ่นมอบให้สามหมู่เกือบ 200,000 เนี่ย ให้แสนเล่นเล่นไปรับ เจ้าก็เห็นอยู่ตี้หนอ เงินสงเคราะห์ของตำบลได้ตั้ง 7 ว่า 15,000 ให้ละนะไปรับต่อ เจ้าก็เห็นอยู่ตี้หนอ เห็นมืนตาเบิ่งอยู่บ่ ผู้ใดหนอมารับไป และเงินส่วนนั้นเจ้าได้ใบกะหรือไม่ กะหรือไม่ กะหรือไม่ บาย เอ้า บายคือบ่จงไว้ให้ข้อยได้สันเมีย เพิ่นยังขายไอศกรีม ผู้ข้าเป็นเจ้าภาพให้เอาไปถวายหลวงปู่แน่ มีจักรูปอยู่หั่น เออ เอาผู้ละกวย ผู้ละกวยเลยเด้อ ยกไปเป็นถังหลวงพ่อ นั่นล่ะ ประมาณ 10 นี่ล่ะ เอายกไปให้หลวงปู่เพิ่นแน่ ตักให้เพิ่นจนว่าอิ่มหมดแล้วพอเด้อ เออ ผู้ข้าเป็นเจ้าภาพให้ถวายให้ได้บุญนำแน่ แม่เอ๋ย หลังเงินส่วนนั้นเจ้าได้ใบกะหรือไม่ แม่นผู้ใดเป็นคนแบ่งละ แม่นไผเดียวกำแบ่งตนเจ้าลูกแก่ใจละ คือบ่บอกเขาแบ่งให้ ปันข้อยนำจักหน่อยแน่ เงินส่วนนี้นั้นแม่น่าสิแบ่งให้ข้อยบ้างละ พอได้ซื่นกระใจละ เลี้ยงพ่อแม่ปวดยาก ให้หน้าสิคิดว่าเห็นคุณเบามาแล้วค่อยลดสูญค่า บ่มีพอหน่อย เป็นเลือดตายอยู่นำ ข่อยค่อยเลี้ยงดูดอกเพี้ยนพำ ถึงยามเช้าฮอดค่ำ หาข้าวแลงนอกแกงหม้อ ย่อให้เจ้าบอนเถิงเนี่ย ยามหัวแลงทอด สะดึงข่อยกะแล่นหาหมอนละ ผู้ผู้นอนมาลองหลับ บ่ให้หลังเจ้าจุกเหินเนี่ย และยามกลางคืนก่อนสิเข้า ในบ่อนนอนข่อยปูแผ่นละ บ่ให้หลังเจ้าจุกแผ่นเอาแพ้ ผ้าดอกลานรองเนี่ย มันบ่สมดอกข่อยว่า มันบ่สมดอกข่อยว่า แนวเลี้ยงแม่บ่มีค่า แนวว่าทำคนบ่เพิ่นก็ตามแท้แต่สิไป อยากไปใส่ให้ไปแม่ เชิญคนแม่ลงเฮือนหนี เอา คือว่าจังซั่นล่ะ แม่นแม่ฟังผิดหรือเจ้าเว้าผิดนาง เจ้าก็ฟังบ่ผิด ข่อยก็เว้าบ่ผิดคือกันล่ะแม่ เพิ่นเว้าจังซี่หมายความว่าจังใดสู สูไล่แม่หนีติ เอา กะสิแม่นจังซั่นตั๊ว โอ้ย ให้ตนแม่ลงเฮือนหนี ไปอยู่นำผู้เขาดี ข่อยนี่น้อจนใจเลี้ยง เจ้าอินเอียงบ่คง มันใส่สมา พันเจ้าฮักเพียง เลี้ยงบ่ไหวจริงๆ ไปอยู่นำอีลูก หน้าพุ้นหน้าเจ้าอย่าอยู่เลยเนี่ย แม่เอ๋ย แฮงเลี้ยงดูน เป็นหยัง แฮงเลี้ยงดูน เป็นหยัง แฮงเปียงเขา โอ้ย คือว่าจังซั่น เขาว่าจังซี่แหละเนาะ แฮงเลี้ยงโดนมันเปียงเขาว่านี่แม่พ่อใหญ่ว่าไปจะได้กินข้าวแก่ คือจังพ่อใหญ่ประยุนแต่ว่าที่เนี่ย แฮงเลี้ยงโดน แฮงเปียงเขา เปียงที่นอนบอนสาเสื่อ เปียงฮอดพริก เปียงฮอดเกลือ เปียงของกินปลาแดกจ้ำ เปียงซ้ำฮอดขายานี่ล่ะ ว่าเขาดี ให้เจ้านี่ผู้ไปนำน้อง ผู้นำของว่านำดี เชิญเจ้านี่ลงเฮือนเลยคันว่า ฉันเนาะเป็นบ้าละ อย่าเสนอนางหน้า กลับคืนมาให้พ่อพาละ คันไปแล้ว บ่ต้องกลับมาเยี่ยมบ้านนี่ เนี่ย จังซี่ก็กล้าว่าเนาะ กระดานเห็นเนี่ย สีมนต์หอมแล้วล่ะนะเนี่ย เท่าหาลง นาดีน้องน้อง แล้วไปไอ้สกีมาไปถวายหลวงพ่อเถิด ผู้ข้าสิบ่ได้บุญนำอีแม่ เอาไปเลยแล้วจังมาเอาทีหลัง เพิ่นสิอิ่มก่อนเด้ เพิ่นสิบ่ฉันให้ผู้ข้าเด้ ผู้ข้าสิบ่ได้บุญ ขอบุญขอคุณนำพ่อผู้ข้าเนี่ย ว่าจังใดก็ล่ะ แม่เอ้ย จะเว้าจังซี่หมายความว่าจังใดนาง เจ้าคือสิกล้าเว้ากับแม่จังซี่ ว่าภาษาแม่ซื่อๆเนาะ เป็นหยังสิบ่กล้าเว้า ก่อนสิไปสิเก้าสิไปให้กินไอศกรีมก่อนไปบ่ได้ติ มันแหบคอ วันนี้ข่อยจะกินตำบักหุ่ง มันก็ส้มสีแซ่บ แต่ไปกินมื้อรุ่นโลด แม่เอ้ย เออ แฮงเลี้ยงโดนแฮงเปียงข้าวเปียงที่นอนหมอนซากเสื่อ ตาย เปียงฮอดพริก เปียงฮอดเกลือ เปียงของกินปลาแดกจ้ำ เปียงซ้ำฮอดขายา เออ เฮ็ดแบบนี้มันบ่สมดอกข่อยว่า มันบ่สมดอกข่อยว่า เออ แนวเลี้ยงแม่บ่มีค่า แนวว่าทักคุณบ่ขึ้นกระทำแท้แต่สิไป เออ อยากไปไสให้ไปแม่ เชิญตนแม่ลงเฮือนหนี เออ ไปอยู่นำภูเขาดีข่อยนี่น่าจนใจเลี้ยง เออ เจ้าเอ็นเอียงบ่คงมันสายสัมพันธ์เจ้าหักทิ้งเลี้ยงบ่ไหวจริงๆ ไปอยู่นำอีลูกหลานสนะเจ้าอย่าอยู่เลย แม่ เจ้าเครียดหยังให้แม่ เครียดว่าบ่ได้เงินซาปนกิจสงฆ์อีพ่อนี่ล่ะ เงินนั่นมันเป็นเงินส่วนต่างของน้อง มันสิเป็นเงินส่วนต่างมาแต่ไส เอา เจ้าก็สิปึกปานนั้นติ ให้แม่ขอถามในบัดนี้นี่ ถามอีหยัง เจ้าได้เข้าหยังนำน้องไว้บ่ ฮะ เจ้าได้เข้าหยังนำน้องจักอย่างไว้บ่ โอ้ย เจ้าสิให้ข่อยเข้าจั่งใด เงินคำกำแก้วข่อยก็บ่มีพอบาท ยามข่อยว่าสิไปเฮ็ดงานจักรวาล สมใจเอ้ย ลูกสาวหล่าลูกสาวใหญ่ของแม่ อยู่เฮือนอยู่ซานนี่ล่ะ เลี้ยงพ่อเลี้ยงแม่ จะมาตายคาเข่าเน่าคาขา ขี้กระดูกหลัง ฝังกระดูกข้าง ซักผ้าขี้ตีไปเยี่ยวเที่ยวไปป่า เงินคำกำแก้วบาทใดสลึงใด แม่สิมอบให้เจ้าได้จักผู้เดียว ลูกว่าสิตัว เอา คือสิว่าจั่งซั่นแม่ใหญ่ นาแม่ก็ให้แล้ว นาพ่อ มูลพ่อแม่ก็ให้แล้ว มูลแม่แม่ก็ให้ ภาษานาโคกขี้กระต่าย 2 ไร่ก็มี 2 งาน ฝนตกมา 2 ปี น้ำบ่เคิ่งตุ้มหม้อง เดี๋ยวว่าเจ้าก็ไปดำนานั่นน่ะ แม่นสักซุ่มให้มันก็ดีใจตั๊ว มูลพ่อมูลแม่เจ้าจะเมาหลุย เฮ้ย มูลพ่อแม่จั่งซั่นล่ะ มูลพ่อมูลแม่มูลขี้ผู้ใด แน่ มึงก็เบิ่งหลวงปู่กำลังกินไอศกรีมเลย ไปสิว่าหูขี้หูดากเดี๋ยวนะ ขี้กากสิบ่เกิดทุกคนหมดติ เอา อันนั้นหลวงปู่เพิ่นนั่งฟังซื่อๆดอก โอ้ย กะจักละ เห็นบ่ เป็นแต่ได้บุญหลายบ่ เห็นบ่ เพิ่นสดไอศกรีมใหม่ โอ้ เป็นแต่แซ่บเนาะ ได้บุญแล้วเนาะ นั่นหลวงปู่ใหญ่เนาะเนาะ แม่ เป็นหยังสิคือให้แท้ เป็นสมัครไอศกรีมเด้อหลวงพี่ มื้อนี้คือเล่นดีแต่มื้อนี้บ่แม่นบ่ขาดยาติ มันเปลี่ยนหูไหม โอ้ย เอาหลายเบิ่ง เอาจั่งซี้ซะ เอาจั่งใด ข่อยเลี้ยงเจ้ามา มันก็สมมาพาควรแล้วล่ะแม่ เอาคือว่าจั่งซั่น ข่อยเลี้ยงเจ้ามานี่ก็ 50 ปี 40 ปี 50 ปีเข้าแล้วเนาะแม่เนาะ ปานนั้นว่าจั่งซี้เด้แม่ตู้ ใจเอ้ย แม่กะเฒ่าชะแลแก่ชะล่ามาแล้ว แม่เปรียบเสมือนไม้ใกล้ฝั่งนั่งใกล้ห้วยเด้อลูกหล่าเด้อ เลี้ยงแม่ให้จนมาตายคาเข่าเน่าคาขาพุ้นเด้อใจเด้อ ปุ๊กขี้ถุย โอ้ย ไปนั่งตายยังอยู่ใกล้ฝั่งแท้ หัวมันสิตกน้ำอยู่กะได้ คือบ่ลุกขึ้นมาจากฝั่งล่ะ โอ้ย จั่งซี้ ห้าขวบมันนี่ แม่เปรียบเสมือนไม้ใกล้ฝั่งนั่งใกล้ห้วยพะนะ ไปนั่งหาแต่แตกนี่ ไปนั่งใกล้ห้วย ไปนั่งซีเป็ดจั่งซี้ มันสิว่า ลุกขึ้นมาซะแม่ มันสิเว้าสิจา มันก็บ่เบิ่งหลวงปู่เนาะ บ่เป็นตาอยากอายเพิ่นเด้อ ลูกอีหยังคือบ่มีคุณ บ่มี ลูกอีทองมานี่ล่ะ ลูกหยังคือบ่มีลูก บ่มีคุณคือขี้เด้อ บ่คือว่าแต่ลูกแม่ใหญ่ พ่อใหญ่ประยูร แม่ใหญ่หนูไข่เด้อ ลูกหมาเนาะ โอ้ย แล้วแม่นหยังอีก หลวงปู่เพิ่นฉันไอศกรีมด้วยนั่น ขึ้นใหม่กันน่ะ อันเว้ยจั่งใดอีก เอ้า สิมาขึ้นแหล่จั่งใด ขึ้นว่ารวยซะตั๊วเนาะ โอ้ย จักหน่อยหลวงปู่เฮาเพิ่นก็ให้พร ถ้าหมอลำมันก็ว่าโอละนอแล้ว บ่ว่าโอละแน่เด้ล่ะ โอ้ย ไปเทศน์งานไหนงานเต็มเดือน เจ้าก็ขึ้นแต่ว่าแหล่แหล่แหล่อยู่นี่ล่ะ เป็นมาจั่งใดก็ จนไทบ้านเขียวขี้เหล็กไฟนี่ ตัวแหล่ปื้อๆเลย โอ้ย ใส่ไปตัวจีบตัวแดงเนาะ เขียวขี้เหล็กไฟบ่ได้มา เขียวไพวัน บ้านขี้เหล็กเขียวไฟ บ้านขี้เหล็กกันหยังก่อ ได้เป็นว่าจะเสียงหลง บ้านขี้เหล็กกัน บอกไพวัน บ้านขี้เหล็กเขียวไพวัน เออ ผมพูดบอกบ้านเขียวขี้เหล็กไพวัน มันมีเขียวอยู่ติ มีอยู่ในเนาะแม่เนาะ นั่นที่บอกมีอยู่ เออ นั่นล่ะ ใบไพวันนั่นล่ะ ขึ้นไหม หรือว่าจั่งใด รวยเบิดบ้านก็ได้ หรือว่าถืกเลขเบิดบ้านก็ได้แม่ ตัวใด ฮะ ตัวใด 64 ตัว 63 62 มันออกไปหมด ไปหาตั๋วตัวเพิ่นเลยเด้อ ขี้กาก เจ้าหน้าตัวละโมหั่นน่ะ ว่าก่อนกับตั๋วมันก็ซื้อ 942 รวยเบิดบ้าน ขี้เหล็กเขียวไพวัน เออ จั่งซั่นแหละไทยเออ โบราณเว้าเป็นสำเนาให้คิดอ่าน เพิ่นว่าปานไปกินบักขามป้อม พาดไปคาดอกคอมัง มังบ่ขี้สามมื้อกะตายตาย คันกะตายตายแล้ว จอนฟอนเอ้ย สั่งเป็นเนาสั่งมา เออ โบราณเว้าพูดคือ ให้ละเตือกหลาย ปริศนาสอนข้าไว้ เปรียบเปยใส่ซุมบุตตา ละสร้างปัญหาให้นาโกแก่พระพรหมผู้เพียรเลี้ยงเออ ละสร้างปัญหาก็แต่เรื่องให้เคืองใจพวกพ่อแม่ สร้างแล้วปัดบ่แก้ให้ยืงยุ่งอยู่บ่ไหว เฒ่าทองดีเอ้ย เจ้าสั่งตายดอกไว้หาย เบิดบุญง่าย โปรดตายไว้โลดบ่เห็นใจข่อยติ มาด่วนตายดอกไว้หาย เอ้า ฮอดบ้าน ฮอดบ้านเขาเจ้าก็ตาย เจ้าสิมาหาไว้ ลูกบ่ดี ไป ไปเดี๋ยวนี้ บ่ดีวะนี่แม่ ปลาค่อโตพ่อปีแข้งเขาก็มาตึกแหมาให้กินนี่หนึ่ง ไข่มดแดงเทิงปลายบักม่วงเขาก็ไปแหย่มาให้ กับอาหารไหนมาตรงเขาก็ไปแหย่มา กัดไข่กับตัวโปโลกปก แม่จีรูดคุกกี้อยู่ก่อนขี้ควายเขาก็ไปไขว้มาให้กิน แม่จีซ่อนอยู่ตรงนั้นเขาก็ไปย่างมากินตัวตีนข่อยแตกเถิบ ป่านนี้คือว่าเขาบ่กิน คือว่าเขาบ่ดี เออ ลูก คันว่าน้องงัวคือกัน มันเจ็บท้องแต่ 3 ทุ่มก็ไปผ่า ทุกวันตี 2 มันก็บ่ออก นอนถ่าเขาแล้ว นั่งถ่าเขาแล้ว เขาก็ถ่าไม่เจ้ากินแต่ตัว ปาติโท สมมาเป็นตาสูงแต่ไม่ใช่ท้องห้า ลูกที่ดีพร้อมสร้างเรื่อง ให้ผิดเถียงไปกันใหญ่ เอาน้ำใสมาดับไฟ ความทุกข์สู่หมู่หาปลาลงปลาเข้าสู่สมองนะ เลยบ่เห็นฮอดพี่น้อง ย้อนความโลภเข้าสิงใจ ละไฟโมหะเข้าแทรกแซง ถึงปากแห้งดอกเสียงกล้า ละความโทสะดอกมาเข้าเนาน้ำใจ ทางแห่งสวัสดิขี้เดียดเทียบ โอ้ย ทางอำเภอธวัชบุรีเขาจะว่าให้ขี้เดียดปานนี้เด้อ อ้าปากเพราะว่าพระบาทสิเขาจะว่าให้เด้อ สิบอก ละความคิดเลย คุ้นคุ้นบ่ต้องทวนเบิ่งกระบวนนะ ละใจเอ้ยใจ อิหยังล่ะแม่ สิ่งใดควร สิ่งใดเว้นเลย บ่เห็นแม้แต่น้อย ปัญญามีต่อกิ่งก้อย แต่จะเว้าอวดเจ้าของ อึ่งปากจ่างตายย้อนห้อง อวดเบ่งว่าเสียงดี ละเขามาเอาชีวีกะย่างนำตามเสียงฮ้อง ละใจเอ้ยใจ ปลาหมอถืกเบ็ดฟอง ย้อนปากมันนั้นพาแปร ฮู้ว่าโตนั้นแย่ แต่ฮู้ว่าโตนั้นแย่ แต่ฮู้ว่าโตนั้นแน่ แต่สอลอไปสวบกิน ผู้ใดบ้าเลยบ้า แม่นี่แหละวะ ยังบอกไปซุบซิบ ละความบ่มีสังจาเว้า แม่ไปเด้เขาสิ เที่ยวว่าเปลี่ยนแปลง บ่ยอมใส่ผู้อื่นเขา อย่านะ อย่านะ มื้อนี้นั่งใกล้กันนะ อย่าเด้อ โอนมาหมดแล้วเด้ ใครเห็น อิหยังก่อนแม่ โอนมาหมดแล้วเด้ เว้าบ่ดีบ่ให้นำเด้ โอนไว้แล้วบ่ เรียบร้อยแล้ว โอ้ย แม่ เว้าดีๆ เด้อ จ้าแม่ เว้าบ่ดีมื้อแลงบ่ให้เทศน์นำเด้ อย่าเอาหัวก็อย่าบอกเป็นตัวโกงหาหัว และในตอนนี้หลวงปู่แล้วไป ถ้าหลวงปู่แล้วก็ส่งสิกให้ผู้ข้าได้เด้อ สิให้พรทั้งนั้น และในตอนนี้ความบ่มีสังหาเบาไผเด้อ เขาสิแบ่งบัดยาม เสียว่าเปลี่ยนแบ่งบ่ยอมใส่ผู้อื่นเขา บัดยามได้ปาดหน้าเศร้า เว้าบ่ม่วนดอกล้วนหู คิดเอาดูเปียงคำแพง มันแม่นแนวกันหรือไม่ แม่น คันบ่แม่นเขามาสิไปขอแบ่งเงินชาปนกิจศพอีกแล้วอีพอเนาะ ตั้ง 2 ล้าน 3 ล้าน หรือเขาเลี้ยงมาจนว่าเฒ่าปานนี้ก็บ่ให้ข้อยพอบาท และในตอนนี้อ่อนซ้อนเด้ชีวิตข้า เลี้ยงลูกมาจนว่าใหญ่บ่เคย สอนให้จังไร สอนแต่คำเรียบร้อย อ่อยเว้าคู่เขาเลี้ยง บาดลูกแข่งดอกคำตาล กับต้นเม สิบ่อ้อยอินกินอะไรอีหยังอยู่นี่ สิบ่ให้ครับพวกอีหยังอยู่นี่ ฮะ ละ เออ เด็กจักหน่อยให้หลวงปู่ให้พร เออ ให้เพิ่นให้พร หันไปทางคุณเด้ออีแม่เด้อ หันหน้าไปหาหลวงปู่เฮาเด้ออีแม่เด้อ บัดนี้เด้อ บัดนี้ เดี๋ยวจะมาฟังแม่ต้องมาให้ต่อ บัดนี้นะไม่ออกสิวินหัว ปินหน้าปินหลังอยู่ เอาละพรเด้อ ไปถวายปัจจัยก่อน แม่หนูไข่ถวายปัจจัยให้ปู่ก่อน ถวายเลย แม่หนูไข่น่ะ ลำเลียงไปเลย ลำเลียงไปเลย เอายกผ้าขาวออกพะก่อนพะนะ เอาขอแฮงยกผ้าขาวแน่ เออ ชายฉกรรจ์ ยกพ่อครัวแม่ครัวยกผ้าขาวเลยเด้อผู้ข้าเด้อ เออ ยกซอยกันได้ไหม เออ ยกลงมานี่ละ เออ เฮาได้รับเศษเพิ่นหรือเฮามาค้ำคูณต่อเลย โอ้ เพิ่นของดีเนาะ เออ มีแต่เป็นบุญ มีแต่เป็นจังบุญจังคุณผู้ข้า ลำเลียงช่วยกันหน่อย นี่ล่ะ ยกมาให้อีพ่ออีแม่เฮานี่ล่ะ ผู้ไปนั่งฟังเทศน์นี่ล่ะ เออ ไว้เตียงไว้โต๊ะนั่นล่ะ เพิ่นให้ลุกขึ้นไปฉันพุ้นเลย ผู้เป็นของดีเนาะ เป็นตาได้บุญเด้อ อีพ่อบ่ยืนเลย 10 พรรษา 5 บ้านลือเด้อตาเด้อ ลูกเต้า ทั้งลูกพระพุ้นละ เพิ่นบวชเพื่อตอบบุญแทนคุณ คุณพ่อบ่ยืน บ่มีมือกล้องสิ คือบ่ถ่ายรูปตอนเพิ่นถวายนำเนี่ย ตอนเพิ่นประเคนปัจจัยกับสังฆทานน่ะ คือบ่ถ่ายรูปไว้นำเนี่ย มีหนึ่งเดียวเท่านั้นเด้ บ่ฮู้ว่าภายภาคข้างหน้าเฮาสิได้เฮ็ดอีกบ่ เฮามีโอกาสเก็บภาพไว้นี่เป็นหยัง ไปเถอะเบิ่งนี่เป็นหยัง ได้บุญได้กุศลหลายๆ เด้อ ดวงจิตวิญญาณอีพ่อบ่ยืนไปเลย ตลอดทั้งผู้ยังทำมาค้าขายหงายมือให้ขึ้นได้เกิน 10 พรรษาให้บานลือ ให้อยู่ดีมีแฮง ให้ค้ำโพธิ์ค้ำไฮ ให้อยู่สืบสานพระพุทธศาสนาไปเรื่อยๆ จับก็อย่าให้บก จกก็อย่าให้ลงเด้อผู้ข้าเด้อ อีเณรน้อยฮ้อนแดดเอาเด้อบัดนี้เนี่ย ทั้งไอ้มอมไม้หมู่นั่นล่ะ เออ จักใหม่หรือเก่าก็บ่รู้ล่ะ ลวดไปลวดล่ะ คือสิแม่นลูกพระเพิ่นอยู่นั่นล่ะ ดังสีคมๆ มัน เออ หาน้ำไว้ถ้าหยาดนำได้ไหม แม่นกไข่ น้ำเตรียมพร้อมให้นำเนี่ย อ่ะ เตรียมตัวรับพรเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ไหว้พระแม่ยาย อะระหังสัมมา ไหว้พระก่อน ไหว้พระก่อน ขึ้นเลย อะระหังเลยพ่อ สัมพุทโธภะคะวา ครับ หนึ่ง กับสอง กับสาม ให้อยู่ดีมีแฮง มีพิธีการอีหยังอีกบ่ ข้าน้อย รถรับส่งหลวงปู่เด้อ รถรับส่งหลวงปู่สารถี คนขับรถเตรียมพร้อมด้วย แขกผู้มีเกียรติจักหน่อยลุกขึ้นไปนั่งอยู่เก้าอี้โต๊ะรับประทานอาหาร ถือสังฆทานให้หลวงปู่แหน่เด้อ ผู้ใดถือได้ก็ได้ รถพร้อมแล้ว โอ้ สารถีหลวงปู่จะแม่นค้ำคูณเนาะ จั่งว่าพวกผู้ข้าสิได้เฒ่าคือเพิ่นบ่อีแม่ สาธุเด้อ ให้หลวงปู่อยู่ดีมีแฮง ค้ำโพธิ์ค้ำไฮ เป็นฮ่มโพธิ์ฮ่มไทร ให้ลูกหลานได้เพิ่งได้ส้นแหน่เด้อปู่เด้อ ขอบารมี ขอบุญ ขอคุณนำพ่อแม่ครูบาอาจารย์ สาธุ มื้อเช้าบ่ได้ไปกราบหลวงปู่ กราบอยู่เทิงธรรมาสน์ อย่าถือสาพวกข้าน้อยเด้ออีพ่อเด้อ สาธุ ผู้นั้นมาจากลาวอีพ่อ ผู้นี้มาจากอุบล ผู้เว้าจ่อยๆ มาจากสารคาม เมืองบลบือ สององค์นั้นเทศน์บ่เป็นชาติดอก บ่คือผู้ข้า แต่ว่าต้องไปนำกัน บ่ไปนำกันบ่ได้ เดี๋ยวเขาเจ้าจกหัวผู้ข้าอีแม่ โอ้ย เพิ่นใส่ผ้าคือกัน จะแม่นงามเนาะอีแม่เนาะ แม่น พระเพิ่นก็หลายหลาย พระบ้านผู้ข้าคือบ่หลายจั่งซี้แท้วะ สิได้ใส่เทปูนแท้วะ ไปแม่ใหญ่ ขึ้นไปกินข้าวแม่ พวกเจ้ามานั่งเบิ่งหน้าพระอีหยัง ขึ้นไปกินข้าวพุ่นน่ะ กินแล้วมันจั่งสิมีแฮงตั๊ว ฮอดไสแล้วก็คือแม่ใหญ่ว่าหั่นน่ะ ลูกได้ติ เอาให้ต่อสละละบัดนี้นี่ ละ เอา มึงคือกินไอศกรีม มึงใส่บ่ย่านแหกคอสูเด้อ โอ้ย หาผัวมาหากันรู้นี่กูน่าถูกอีตายากไอ้นี่ ก็สิต่อคิวก็ได้บ่ล่ะแม่ใหญ่ ไปขึ้นไปกินข้าวก่อน เทิงให้เทิงกินเทิงเบิ่งหน้าพระนี่ล่ะ ในตอนนี้ เลี้ยงลูกมาจนว่าใหญ่ บ่เคยสอนให้จังเลย มีแต่คำที่เรียบร้อย ขอให้เจ้าผู้เฒ่าเลี้ยง ลูกสังแข็งดอกคำตาล บัดเว้าต่อต้นมารดา เลี้ยงพ่อแม่พาถามหา ข้าคนโดเอาคน สร้างผิดเมียง สร้างผิดบ้าน ผิดโบราณ เพิ่นต้านสร้าง อันมาตาปิตุอุปทานัง ลูกทุกคนควรกำรับเลี้ยงส สองเขือเฒ่าจนกว่าตาย เหลือใจเด้ เหลือใจอ้าย เหลือใจหลาย เหลือใจดี เหลือใจเด้ เหลือใจแม่ออกกินข้าวอ้างพอง โอ้ย คนอีหยังตั้งเกียรติยังเบา ป้าป้าบ่ได้ อยากมาฝากหาบ่รู้ โอ้ย เหลือใจเด้ มาเหลือใจหยังอยู่นี่แม่ เฮ้ย ลูกบ่ดี ลูกบ่ดับ ลูกบ่ดี ลูกนี่กี่หูดับ ลูกนี่กาเกิดอยู่คนมันยังคือกาอะไรเนี่ย อ้าว ปัดแม่เลี้ยงลูก ปัดแม่เลี้ยงลูก แต่ว่า 11 คนแม่คือบ่เคยถามหา คือคุณข่าวการดมนม ปัดลูกเลี้ยงแม่ 9 ปี 10 ปี นี่จะได้จะบ่กล้า อ้าว อีแม่ ทุกมื้อนี่แหละเฮ็ดหยังทำหยังมันต้องอาศัยเงินเบิดนั่นน่ะ บ่ว่าสิเป็นความกะเจ็บ เป็นเอ็นดุน ข้าวยากอาบน้ำ ข้าวหน้าอ่างยามันเครื่องอยู่ของกินเครื่องนุ่งของถือว่าน่ะ บ่ต้องอาศัยเงินเป็นปัจจัย บ่เถียง คันบ่มีเงินใช้แล้วสิเฮ็ดหยังทำหยังได้อีนี่ บัดยามเขาคือบ่รู้จักเขา บัดยามได้เฮ็ดหน้าเศร้า เล่าความที่มันเป็น มันบ่แม่น มันบ่ใช่แล้ว มันจะได้สิบ่แม่น มันจะได้สิบ่ใช่ มันบ่แม่นแล้ว เว้าแบบนี้ เจ้านั่นมันฮักลูกบ่กำเกิงกัน ฮักลูกบ่สมควร หน้าก็ให้สุอย่าง เฮียนก็ให้สุอย่าง ยังว่าผู้กาบ่กำเกิงอยู่อีแม่ ภาษาหน้าโคกกินกระต่าย ยังมาพวกคุณพวกคุณอยู่นี่เด้อ สับซุงให้มันก็ดีเด้อ บางคนหมดบ่ได้เด้อ มูลพ่อมูลแม่หมดตัว อันนี้ อันใดก็ พวกแม่พวกขี้ยาขนาด อันใดก็กวดใส่เอาเจ้าของมาสุอย่างสุอย่าง ยังว่าแม่เลี้ยงบ่สมตรงบ่สูงอยู่ จังซี่มันก็มีเด้ จังมันอุ้มเหมามันมีอยู่เต็มเด้อ จะได้สมมีปานนี้ตัวบักแง่ยังผู้ได้ยากอยู่หั่น คุยเรื่องไรลูกก็ว่ากินข้าวแซ่บคุยกะคัก คุยโลด โอ้ มันแซ่บ เนาะ นั่นน่ะ ให้ตุ้ยเอาตุ้ยเอาเลย แต่บอกว่าพักตุ้ยเอาหลาย กองทัพเดินด้วยท้องเหมือนยังว่านั่นดิ กินเพื่อเลยนะอีแม่ กินโลดไม่ใช่กินแล้วก็กบข้อหักโลด กินคักๆ แล้วปั่นสองข้างลงเขา กินแล้วก็อย่าลืมห่อเด้อ แม่เอ้ย แม่นยังลูกเอ้ย ไปซะ ใจว่านั่นน่ะ มันว่าบอกกันสิไปคือเก่า ไปอยู่น้ำหนองสาวหล่า จะไปไปอยู่น้ำลูกสาวหล่า เจ้าซะไปแม่ บ่อยู่ให้นักอกนักใจดอกจ้าลูกบ่ เออ ไปโลด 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 อย่าสมาจมพึ่งพำอยู่นี่ ลูกบ่ดีไปก็ได้ต้นไม้ยืนลง โอ้ หนุนซา เถียงนาไม่ไป กับแก่ขึ้นไป แมงดาขึ้นปัก ปักสองเส้นละตะเวนสองน้อย กล้วยสองหวีละกี่ซี่สองก้อนนะ น้ำบอกบ่ไหลมาต้มต้ม ควายตกต้มละเขาเอาไปล้าง ควายตกสร้างละเขาเอาไปขี่ ตีลิ้นตีลิ้นตีลิ้นตี ลิงตกสร้างหางสั้นกิ่งดินจะจำโบเมโบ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 น หักคอคนกะใส่หน้านกกด หน้านกกด หน้าลิง หน้าลาย หน้าผีพายกะหน้าหยิก หน้าหย่อม หย่อมแงะ แงะ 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 มาฮอดเฮียนแล้ว แม่ลูก แม่ลูกแม่เต้าอยู่เฮียนบ่น้อเนาะ เออ มีคนอยู่เฮียนบ่ เปิดประตูให้แน่ ธัมมิกทานวโร โอกาสต่อจากนี้ไป อาตมาภาพได้รับแล้ว ซึ่งญาจนกรรมคำสมมุติสมัญญาฉันทานุมัติ จากตัวของตนเอง ให้รับหน้าที่นางพระยอม บัดนี้หน้าที่นั้นได้เวียนวกตกมาถึงอาตมาภาพแล้ว ดังจะได้ดำเนินตามบุพประโยคของตนสืบต่อไป จับเอาเนื้อในใจความตอนนี้ว่า สามปุตตาโสมานัสสะกล่าวฝ่ายลูกสาวไป และลัดไปยังนอกบ้าน เห็นมารดาผู้ให้กำเนิดกำลังมุ่งตรงเข้ามาหา จึงรีบออกไปรับเอามารดาด้วยความดีใจ เมื่อจัดแจงน้ำในให้ดื่มกินพอดับกระหายเป็นที่เรียบร้อยแล้ว จึงพูดเอ่ยเผยวาจากับมารดาของตนออกไปว่า โบย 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 10 ปีล้ำ 20 ปีล้ำ บ่มายามพ่อเทื่อ ช่างมันโพดเอาเหลือ แต่พ่อตายไปโลดบ่ใกล้ กายหน้าย่างมาเนาะแม่เนาะ จังได๋มื้อนี้คือเขียวแดดมาแท้ สมาเฮ็ดหน้าไข่อ่องลอง ซื้อมื้อซื้อข้าวเก่าหมองแต่อีแม่ คือแม่นปั้นหน้าเศร้า มาขอเอาเงินนำลูกสาวหล่าไปใช้ที่เฒ่าทอง เงินคำแก้วบ่มีค่าเปรียบปูน บุญคุณของโพธิ์ไชยที่ก่อกวมบังไว้ คันแม่นโพธิ์ไชยต้นใบดกนกกาแกน กินแล้วแอแอนเลี้ยวบินเจยเจิดหนี เงินทองบ่มีค่าส่ำลูกส่ำเต้า เห็นบุญเห็นคุณเนาะ ไปเลย โอ้ย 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 ก็ตื่นหมด ผู้ใดลุยบุญลุยคุณพ่อกับแม่เดี๋ยวนี้เหรอ กำลังกินข้าวอยู่ก็ตื่นหมดไปไง ฮะ อีแม่ โอ้ย ลูกผู้ใดมันลุยบุญลุยคุณพ่อแม่ อย่าให้แม่เว้า ข้อยกับผัวคือพาไปกันไปสมมาคารวะอยู่กับหลานเจ้ามื้อนั้น ทุกวันเนาสงกรานต์ปีละเทื่อบ่เคยขาดได้ละอีแม่ ฟังเบิ่ง แม่ใหญ่ติ๋ว แม่ใหญ่สุภานี แม่ใหญ่โสภา แม่ใหญ่จันทร์ แม่ใหญ่สุคน แม่ใหญ่สังวาลย์ ลูกผู้ข้าไปหาผู้ข้าปีละเทื่อ เป็นตาดีใจบ่ยาย สิให้แล่นไปซุมื้อพุ้นติ สิบ่ให้เฮ็ดเวียกเฮ็ดงานติ เอ้า สิให้ไปสมมาคารวะแม่อยู่นั่นติ โทรศัพท์ไปก็ได้ดอกลูกเอ้ย เจ้ามีโทรศัพท์สมมาเว้าคือแท้ โอ้ กะนำมัน ไอ้น้องลินนั่นเด้ เอ้ย สิมาเว้าอยู่นี่ หลานเจ้าเล่นแต่เกม เอ้า มันบ่คือบักโชคดีกับบักอีลิงคอนดอก มันน่ะตัวการหมู่ล่ะ ผู้นี้ก็บ่เล่นเด้อ หาอยู่หั่น ที่ เป็นแม่นบ่สุคนล่ะ เด็กน้อยซุมื้อเนี่ย ธรรมดาดอก เขามีโทรศัพท์ เขาพัฒนาสมอง เจ้ามาหยังแหม มาหยังคือส่งหน้าเศร้าคือแท้ สิมาขอเงินไปใช้ที่นั่นน่ะ โอ้ ฮะ ให้ถามแหน่เปียง เป็นหยัง เงินนั่นข้อยคือใส่มือให้เจ้าแล้ว วางไปสมมา วางสงกรานต์ตั้ง 500 พุ้นว่าใส่เบิดเอาติแม่ ปาด เป็นไงแต่ปีกายจนว่าสิฮอดขวบแล้ว หมู่เจ้าคิดว่ามันสิยังบ่ยาย มีแนวใส่อยู่ติผู้เฒ่าก็ได้ โอ้ย ก็ให้ลูกให้หลานไปโรงเรียนนั่นล่ะนะ แม่นแล้ว ให้แต่หลานแม่เนาะ มาหยังก็แม่ โอ้ย คิดฮอดอีลิงคอนกับบักโชคดี คิดฮอดมันเลยเนาะ เอากันหลานเนาะ คันบ่มีเขาสิได้เทศน์ติ ก็เขามาตั้งตู้ซอยเนาะ บางเทื่อก็คิดฮอดมันอยู่ คิดฮอดมันเลยเนาะ เอา อยากหอม ก็นั่งหน้าแหลมสิริอยู่คือเก่า อยากหอมแก้มมันเนาะ เฮ้ย ก็บ่ให้หอมดอก เขาแพงไว้ผู้สาวเขาหอม โอ้ย เขาเป็นบ่าวแล้ว เขามีผู้สาวแล้ว แต่ผู้สาวก็มีแต่อีขี้มูกเลี้ยงเลอยู่ เอา ผู้สาวเขาบ่ทันได้เป็นสาวเนาะ อู้ ขี้ไคก็บ่หล่อน ขี้ไคคอเฮ็ดอืดลืดอยู่ ก็สร้างว่าแต่หน้ามันขาว เอาคือเก่านั่นล่ะ อุ้ย หน้าขาวบ่อาบน้ำฮอด 7 มื้อพุ้น ก็สร้าง เขามักจังซั่นติ แม่ ตามใจมันล่ะ บ่เป็นหยังดอก นี่คือว่าแปลกๆแท้อีแม่ จะถามแม่ดู เทื่อสอแม่ดูหลาย แม่สิเริ่มหลงเปิดปาก บ่ได้ดอกแม่ใหญ่ ข้อยสิไงหาเบิ่งก่อนนะ ไงคักๆ ไงแง่ๆ คือจังไปหามันแมงเม่ามาหมกใส่หวานจุกหมูกเบิ่งก่อนน่ะ มันสิบ่พ้ออยู่ติว่าลาวเสี่ยงอีหยังไว้เนาะแม่ใหญ่เนาะ ถามดีๆ บ่ตอบดอกผู้เฒ่านั่นน่ะ มันมีเรื่องหยังก็เสี่ยงไว้อำไว้ตั๊ว บ่ยอมบอกลูกเต้าดีๆตั๊ว แม่ค่าย ก็สิไงหาเบิ่งก่อนดอกเว้ย แม่ค่าย ยายๆ มานี่ ยาย ๆ เอ้า ผู้เฒ่ากินข้าวอิ่มแล้วติยายนี่ กินข้าวแล้วบ่ ตำบักหุ่งมาให้แล้วก็ลวก บ่ทันหิว ลวกดอก โอ้ บัวเด้อ ห่อเอาเลยเด้อสินะ ข้อยย้านเบาหวานเจ้าขึ้นมา ลวกหมดนี่แล้วก็ตำบักหุ่งมา อย่าเผ็ดเด้อ อย่าเค็มเด้อ นี่ ด่วน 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 ตอนนี้ นางพยอมลูกสาวหล่า หันมาเอ่ยแถลงจาเว้ามารดา ผู้เสื้อผมก็ปะรุมมารดาไทย ว่าแม่เอ้ย เป็นหยังเด็กคือมองไม่ละ เป็นสุขเศร้าเว้าสุขต่างแม่น อีหยัง เฮ็ดให้อุกอังเอา กดลอง มานี่ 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 ทางนี้ น้องดิน น้องดิน น้องดินทางนี้ น้องดิน น้องดินทางนี้สิ น้องดิน นู่น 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 เออ แม่นเอ้ย ถึงสิเป็นลูกกำพร้า ยังมีแม่เป็นเสาหลัก แม่ไผขาดข้อเศร้าให้เว้ามา เบิ่งดูหน้าละแม่ละมันดองเป็นหยังเด้ละไผกี่เด้ลูกของแม่ละแม่นผู้ใด มันก็แค่เฮ็ดให้แม่ต้องซึมเศร้า อดลองเว้าดอกเบิ่งดู แม่เอ้ย คันบ่บอกก็บ่รู้ สิแก้ต่างสะสางใจ มีอันใดนอกพระภูมิ ไม่บอกมา เบิ่งดูดี ไผบ่ดี ไผขี้ร้าย ไผออกร้าย เว้าบ่แม่น เว้าบ่แม่น บอกลูกมายังแป่นๆ อย่าเสียงอ่ำเอียงไว้ มารดาได้จงกล่าวคำนี้ แม่เอ้ย ลูกสิบ่เว้าย้ำ รับเป็นเทื่อดอกที่สอง มารดาต้องดูเอาเองว่าสมควรหรือไม่นา คันบ่จะสิบ่สอน ข้าความพ้องลูกสิเงียบ เหยียบใส่ตูง ยำใส่น้ำ ตามใจเจ้า อีแม่เฮา หือแม่นแม่ว่าลูกเต้าบ่เยี่ยมข่าวดอกเท้าหาหรือมารดา ว่าลูกสาวจังบ่ไปดอกจำเยี่ยม เยี่ยมผู้จางกับคำตานอภิบาล ผู้เป็นแม่ละครแม่นลูก นั่นก็แค่เฮ็ดให้แม่ต้องเดือดร้อน อภัยดอน อย่าใส่กำนั้นดอกเด้อ อีแม่เอ้ย โอ้ย ในตอนนี้ โอ้ ใจนิ่ง เสียบบ่แม่ยัง ดอกกระเจียวเสียบบ่ บ่ทันได้ล้างเด้ดอกกระเจียว ล้างมาโลดเด้อ อย่าลืมว่าดอกกระเจียวมาแต่ลาว วันนี้แม่หลวงปู่เพิ่นไปเยี่ยมลาว แม่เณรฝากมาจะได้ มันเป็นบุญปากหมู่เจ้าได้กินดอกกระเจียวลาวแม่ใหญ่ ดอกละ 20 เด้อ และในตอนนี้บ่อยากปากบ่อยากเว้า ห่างแม่งเอาปากมอง บ่อยากปากแท้แท้ ห่างแค่ปัดเงียมา บ่อยากเว้าดอกแม่เป่า แต่หากว่ามันจำใจ บ่อยากให้สะเลยคำ ย้านแต่จาบ่ถูกต้อง คันบ่จาปัดเดียวน้อง ของข้าใจเป็นบ่สวง โยมผู้ฟังดักฟังปวง เป็นคือ ฉันแน่หรือไม่ ให้ถามท่าน ท่านผู้ฟัง ว่าแล้วจึงกระตังยกเข้าเรื่อง มาขันไขละนางสมใจ เอื้อยพยอมมันเกเรดอกหลงบา เลี้ยงมารดาเพื่อหวังได้ เอาเงินทองบาทมวย อันนี้แม่นดอกความจริง สิ่งบ่ควรตั้งหันกา มันเป็นบ้าดอกลื่นโค้งได้ลูกเอ้ย เอาไปเลี้ยงมันก็ยัง พ่อมันก็ตาย แม่มันก็ตายหมดแล้วล่ะ ย่ามันเลยมาฝากข้อยเลี้ยง แต่ว่าข้อยสิเลี้ยงได้ส่ำใดดอก มันบ่กินแต่ยามนอน ส่ำกันละกับม่อนแม่ใหญ่ พยอมเอ้ย ฟังประโยคนี้เด้อหล่าเด้อ ผู้ใดเป็นลูกเป็นเต้าฟังดีๆ แล้วพินิจวิเคราะห์ให้มันดีว่ามันแม่นคือจั่งแม่เว้าบ่ พยอมเอ้ย เว้าเรื่องเงิน บ่เข้าพี่ บ่เข้าน้อง รับรองว่าต้องผิดกันเด้อ ตัวสำคัญอันงอเงิน คันหลงเพลิน สิเสียท่า คันมีเงิน คนก็นับถือหน้า กายทั้งมากะถามข่าว คันบ่มีเจ้าสิหนาว แม้แต่พี่ แม้แต่น้อง เพิ่ง ห้องบ่นับถือลูกแม่ พยอมเอ้ย ละนางสมใจ มันอวดดื้อ เว้าลื่น เกินดอกคำสอน ชินวรพระศาสดาเพิ่นสอนสิ ผู้มันมีแต่บ่เถียงเสียงพระธรรม บ่จำจื่อ บ่จำจื่อ ตามันมองเบิ่งคู่มื้อ ทางในนั้นทางตูน เหลือใจเด้ พออยากหมุนฟากดิน โอ้ย ดิน เหลือใจเด้ สายแนมนายเด้ แทนผู้เพิ่นปัน คือยันย่อให้ทุกคน น้ำตาไหลอยู่จนจน แล้วเพ้อเบิ่งลำพันจา นายบุตตาแต่น้องเฮาได้ห่วมเหงาทุกวันมื้อ สร้างบ่คือลูกไทบ้าน สร้างบ่คือลูกบ้านขี้เหล็ก บ้านเพิ่นเด้ โอ้ โอ้ หัวใจเหลือเกิน หวังได้เงินจึงรับเลี้ยง มารดาเอ้ย เมื่อยมโน นี่ละเนาะ เพิ่นว่าโพให้ตน ใบดกนกกาแก่นกินแล้วแอแอนหลิว บินเจยเจิดหนี พยอมเอ้ย ฟังอีกประโยคนี้แม่นคักกว่าประโยคก่อนเด้อล่ะเด้อ ฟังหยัง ฟังดีๆ คันแม่เว้าบ่ถืก ให้แม่ตายห่าตายโหงโลดเด้อลูกเด้อ คันให้แม่เว้าถืก ฝากผู้เป็นลูกเป็นเต้า ให้ไปคิดใหม่ พยอมเอ้ย แม่เลี้ยงลูกเลี้ยงเต้า บ่เคยว่าสิถามหา เรื่องเงินตา แม่บ่เคยคิดใส่ดอกคอยเลี้ยง ถึงเปียงป่าถึงเปียงเขา พื้นเพว่าแม่ก็เอาใจสู้ แม่คอยเบิ่งแม่คอยดู หวังให้เพียงลูกน้อย ได้ที่ควรดอกดังเขา แม่เลี้ยงลูก บาดหมู่ลูกนั่นแก่กล้า สิเลี้ยงแม่บ่ไหวหรือ สร้างสิคือลูกนกอีไก่กาเด้อ มา ได้กันแล้วกันยาวนี่ เอาถ้วยกลับขึ้นไป เอาเขามาปั่นหน่อยๆ เด้อ ละในตอนนี้ ละบุญหรือคุณของผมป่า สร้างสิมาเทียมพ่อกับแม่ ลูกทุกคน จำไว้แน่ เลี้ยงพ่อแม่บาดแก่เฒ่า แทนนี่ค่านำ จำไว้เด้อลูกเด้อ พ่อกับแม่เลี้ยงลูกได้ จนว่าใหญ่สมความหวัง บั้นสุดท้ายพ่อกับแม่กะหวัง บาดยามตายดอกเว้ย เมื่อเหลือใจเอาเหลือหาย แม่นลูกไผเป็นคือข้อย อดพวกต่อยบอกข้อยแน่ พี่น้องบ้านขี้เหล็กเอ้ย บอกแน่ดอกโยมพ่อ บอกข้อยแน่ดอกโยมแม่ เว้าค่อยๆ เบิ่งแน่นา อย่าป่าฝ่าให้หาโลก เหลือใจ มาสร้างเว้ามาสร้างว่าแท้แม่เอ้ย เดี๋ยวนี้มันเป็นบ่แม่นใจธรรมดาแล้วนะลูกเอ้ย หมู่เจ้าอยู่นำกันจั่งใด จั่งมาผิดกันคักปานนั้น แม่บ่ได้ มันมีอยู่ติ มันบ่เชื่อก็ถามแม่ ถามพ่อใหญ่แม่ใหญ่บ้านขี้เหล็กไพวันเบิ่งก็ได้ คันว่าแม่เว้าเกี่ยงปากเป็นปากเหม็นเว้าคอเหม็นบ่ ผู้เพิ่นมานั่งฟังเทศน์นี่ล้วนแต่เป็นคนบุญเด้อลูกเอ้ย ใส่ชุดขาวส่ำนางยกกะย่างขาว เพิ่นบ่พูดปดจักหน่อย ถ้าเพิ่นจะกระทำมันเบิ่งลูกเอ้ย แม่เอ้ย มันสิมีอยู่บ่ ลูกเลี้ยงพ่อเลี้ยงแม่ ถ้าเอาเงินประกันชีวิต คันบ่ได้เงินประกันแล้วบ่ขันอาสาเลี้ยง มันแม่นอยู่ติแม่ มันมีอยู่บ่ ในโลกมนุษย์เฮาเนี่ย ลูกผู้อื่นแม่บ่รู้ แต่ว่าลูกแม่เห็นแล้ว แต่กี้มันใจดีใจงามอยู่ แต่ว่าเดี๋ยวนี้มันใจผีใจยักษ์ใจมาร แม่เอ้ย ข้อยฟังเจ้าเว้าก็เชื่ออยู่ดอก แต่ว่าก็บ่เชื่อทั้งเบิด เอา คันบ่เชื่อไปถามเบิ่งก็ได้ ไปถามใส่กันเบิ่งก็ได้ คันว่าบ่เชื่อแม่ ไป เมือก่อนโลดอีแม่ ค่ำแลงแล้ว ข้อยสิไปดอกแม่ อย่าลืมเด้อ อย่าลืมเด้อ คันเจ้าไปเกินบ่าย 2 บ่ายโมง รับรองว่าเจ้าได้ทำบุญแม่ต่อ 4 พุทธิยุทธ 5 โมงพุ้นละ อีแม่เอางัวเข้าคอกแล้วพุ้นละ ก็จั่งซั้นแม่ไปก็เด้อล่ะเด้อ เจ้าก็เบิ่งแฮ้งบินเซินกับกามันบินเซินเด้อ คันแฮ้งบินเซินกาบินเซิน แสดงว่าไปประกาศได้เลยว่าได้เผาศพแม่แท้แน่นอน เพราะว่าอีนั่นมันบ่ได้ฉีดยากันบ่อเข็มที่ 5 อยู่ ว่าแม่ใหญ่มาฮอดเฮียนแล้ว กราบไปนางสมใจเปิดฟืนไฟที่หน้าบ้าน แล้วแลทัศนาการไปเห็นบุคคลใดยืนอยู่ จึงได้ออกเอ่ยเผยวาจาร้องเรียกขานออกไปว่า แม่นผู้ใดมาดอมๆ มองๆ อยู่หน้าประตูหัวเฮียนของผู้ข้านี่คือบัดนี้ แม่นผู้ใด แม่นแขกไปแท้มาเฮียนซ่านบ้านช่องมาแต่ใด ค่ำมืดเปิดตา ก็บ่ฮู้จักเข้าเฮียนเข้าซ่านแท้ คนบ้านเดียวกัน บ้านใดล่ะ บ้านเขียวไพวันนี่ติ บ้านขี้เหล็ก เออ บ้านขี้เหล็ก โอ้ย ย่างอ้อมบ้านยังบ่ขึ้นนี่ แต่ไม่ได้เห็นหนูชายเขา พ่อใหญ่สายฝนตอนเดียว คือว่าจั่งซั้น ว่าได้มากเลาะเนาะ แม่นผู้ใดล่ะ แม่ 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 แม่ใดอีก มา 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 โอ้ มา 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 เอ้า แม่ทองมา สิมาเฮียนทองมาทองมีมาแต่ไส เขาคือไล่แม่หนีไปจากเฮียนจากซานตั้งแต่โดนแล้ว คือไล่หนีแต่มื้อเช้านี่แล้ว ค่ำแล้วมาสิมาตกไปเฮียนจังได๋เดี๋ยวนี้ ไล่แล้วก็มาคือเก่า ใส่เบิ่งกันนะ ขึ้นมาทางเฮียนเบิ่งกันนะ เปิดไฟแต่ตารางเลยนี่ โดนๆ จังพ้อกันเทื่อหนึ่ง โอ้ 3 ชั่วโมงจังพ้อกันเทื่อหนึ่ง โอ้ กะลึงนะงามแท้งาม คืองามแท้ แม่ทองมา กินตำบักหุ่งกับดอกกระเจียวไป สิกินจังได๋ กินได้สิกินบ่ลูกสิสองไม้เท่านั้นตัว บ่ย่านเหียดคอติ อันเนี้ยขึ้นละ อีเมลมันยาก ถ้าเทียนผสมไข่เทียนใจเกินขาย คือหัวไปดอกลูกไงเด้ เจ้ามาหยัง มาอยู่นำอีหล่าคนสวย หล่าไหน อีหล่านี่ละ อีหล่ามีหนวดนี่ละ เศร้าเว้าเด้อ หล่า ไม่หยัง หล่าจะไปฉีดอีหยังมา มันคืออ้วนตุ๊ปุแท้ โบท็อกซ์ ฉีดจักเซลิงหล่า โอ้ย หลายเซลิงจะว่าเข็มหักใส่กูล่ะ แม่ มาบอกเป็นตาย้านแท้นาง ผัวเจ้าบ่ป๋าเด้อ หล่า ตื่นไม่หยัง จะไปเสริมดังมาแต่เหิง บ่ได้เสริมดัง เสริมหยัง เอาเหล็กแหนบใส่เอา เว้ย มาบอกเป็นตาย้านแต่มันบ่อาเฉียบดี คันเขียวซอจะแดงเนี่ยเด้อ คันเขียวแม่เจ้าของเด้อ อย่าคันต่อ ใจเย็นๆ นะ แม่ จ้า อย่ามาติแถลงบอก เอาใบตาลมาเฮ็ดเกียร์ เออ เอานะว่ามาเฮ็ดเกียร์ มันเป็นไปบ่ได้ดอกแม่ ได้ เกียร์บอระบือมีหลายๆ สู่บ้านดุงก่อนบ่ได้ดอก เจ้าแล่นมาหยัง มาอยู่นำน้อง น้องเขาบอกให้มาอยู่นำ อยู่นำไผ อยู่นำอีหล่าคนงาม อย่ามาเว้าอยู่นี่เด้อ แม่นเจ้าแล่นมาเฮ็ดหยัง ข้อยบอกให้เจ้าไปอยู่นำน้องสาวแต่โดนแล้วแม่นบ่ ไปแล้วมาแล้ว แม่เอ้ย ยังลูกเอ้ย เจ้าสิแล่นมาอีกมันก็เป็นไปบ่ได้ดอก ได้คือเก่า ลูกผัวพวกโกงเขาก็มาอยู่ฮ้อนนำแล้ว กะซ่าง บ่ได้อยู่นำผัวเจ้า มันเนียมเนีย ลาในตอนนี้ นี่ละเนาะ เพิ่นบอกว่า โลกความคมได้ก่อคมความก่อ พ่อแม่เอ้ย อวิชชาว่าห่อห่มคุ้มไว้ดอกสู่อันเดีย หลายเหลือเกินแต่โลกนั้นมันกำก่อ คุ้มความรวมแต่พกลงมาสู่โลกกากว้าง พวงวินัยสัตว์เสียกิเลสาได้ห่มห่อ เมียนกันตายอยู่ล้อมล้อ บ่ได้วินดอกบางเลย เนี่ย เอาละเนาะ ในโอกาสต่อจากนี้ ฉันสิเอ่ยคำแถลง เว้าคำแข็งแสมันดอละ บ่สะอ่อนดอกพอดี ไผสิสังกะสังเตีย ไผสิติแล้วกะยา ไผสิปล่อยไผสิดา เชิญว่าเลยคันเจ้า แม่กะเชิญแม่คันว่าใจละ ไผอยากหายเชิญมาสิหน้าให้ กำเอวใส่ต่อหน้าฉัน บ่